Good afternoon, everybody. Good afternoon. Yeah. Meeting the last one in the cast. 1, 2, 3. Okay, today we have a cast about Cosmos, Comson. Now we'll start to the class. In this day we have presentation, right? Yes. Okay. Series, the first one, right? Yes. Okay. Series, want to present your presentation? I am ready, but okay. Do we need to wait for some people? Some people, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 12, 8. Okay, yes, all right. Okay. Okay. Everyone ready? Okay. Okay, so we share slide. I can see it. Yeah. You modify to point source. Yes. Okay, can you hear me? Yes. Okay, I will start now. So, good afternoon, everyone. Today, I would like to present the variable thin beam in freeze flow adaptation. So, as you can see in this picture is my adaptation model. Okay, then today I would like to present the adaptation model and the conformity physics setting and the result. So let's start with the adaptation model. In this model, I have choose three conditions. This first is change the cylinder to up steel cone from small to big within this picture. If you can see from this picture. And add an obstacle in x direction, which I add the new obstacle at this point, this area. And third, I create two point load in the same beam, which as you can say, the point load or point probe is like the same thing, right? And I add the point probe in the middle of the beam, in each beam. So I will have four point probe, two in the front and two in the back. Okay. And next is the conformity physics testing. So in this model, I edit three things, which is these three things is very important. First is I edit the geometry as you can see from the previous slide. And I add the probe, like I said before, too. And the next thing is the most important thing, because at first I use the study that I get from the original model. So, and it turned out that I cannot compute the time dependent because the time dependent solver is not enough or something that I have to investigate more. So I use the reference. I search in the console and find the reference model that is the micro pump mechanism, which in this model I study this model and see that the study part of the console is different from the original model, which they increase the fineness of the mesh and decrease the step in the time range and add fully coupled time dependent solver, which is the important thing is the most important thing that I think in this change is the add fully coupled time dependent solver. So now I will show you the conformity physics setting that I have done. Okay. So as you can see, the geometry has changed into this, right? And the
other thing that I do is to like choose the material that in each material that correspond to the domain, like the material one is the solid, like I choose this domain and this domain, and for the fluid is all the other domain, right? So we do the same thing as the original at the original model that I didn't change much. I just add something. And other thing is I create the point probe to collect data. We had this point, we did this point, and this point, and this point, and this point, 4 points. Okay. Do you have the problem between you change the model? For the model, I think some people might. At first, I find a problem that I have to find a way to partition the deforming domain and the cylinder. As you can see, the we need to create the like it look like the rectangle that is in the front in this area, right? As you can see, the rectangle in this area is we will define it at the deforming domain because we don't like to select all of this at the deforming domain, right? So okay, you need to know that they have another geometry like operation that is the Boolean and partition, and you can select the partition object to partition this cylinder into 3 pieces. This is the new one that I add. And for the rectangle and sine circle or the polygon, I think we all know about them. And this function is add from the original. Okay. Mm-hmm. And for the other thing that I said is the point probe. And for the physics, from when I study the reference model that is the that I show you and the original model, they use the same physics, which is laminar flow and solid mechanics. And the thing that I have shared, I didn't share anything because they choose the same physics, which is the laminar flow, and like the inlet velocity is defined as the same function, and the boundary condition is still velocity. As you can see, we can change to pressure mat flow or fully developed flow. I used to change them because I don't know what is the problem that I cannot run, but I find out that the boundary condition is velocity is the best for our model. Mm-hmm. Yes. At first, I didn't know why I cannot run this model. So I studied the reference model and I find out that everything is the same, is good enough. Mm-hmm. So I didn't change anything. Like the another thing is linear elastic model. So it's the same as before. And for the multiphysics, as you can see, we can change the fixed geometry couple type into the fully coupled or fluid loading on structure and velocity transmission to fluid. So as I study two of those models, I know that they all use the fully coupled. So I use the fully coupled reference from that model. I didn't change anything. So next, the mesh, I increase the fineness of the mesh. So the mesh that I create is look like this. You can see that I add the point probe in the middle, right? Mm. So first, if we compare to the
mesh that we have to has in the original model, the mesh in the middle is not fine enough. Mm-hmm. So I add the, because I want the data in this section too, so I add the fineness of the mesh in this section too. Mm-hmm. That is all about the mesh, I think. And for the time dependent solver, I add the fully coupled which I get from the reference model. If we didn't add the fully coupled and we only use the study from the original model, that as you can see, it didn't have the fully coupled. It used the segregated this method. And if you run with only this, in my opinion, it will get the error. As my experience and that I have tried before. Mm-hmm. So I add the fully coupled, but I didn't understand most of them, but I just repeat from the this module. Mm-hmm. And then the study can be solved from this. Mm-hmm. Okay. That's a good idea. So it will take about, I run from one to, I run the solution in the time dependent for 4 seconds, and it took me about 4 hours to run them. Mm-hmm. But the study is say 6 minutes, but not not possible. I run about 4 hours. Yeah. And so that is all about the model. Now let's see the result. This is the comparison of the original model and adaptation model in the velocity. Do you have some graph about Poirot? Yes, I have. Mm-hmm. But it's so much, so however, I would like to show you the graph or the graph. So from the original result, we get this graph right in the leap and drag force. Mm. As you can see, the frequency is about this. I would like to remind you that the frequency is this. And the frequency that the adaptation model get is also the same. That means the frequency is the same as the original. And but the magnitude of the drag and lift force is different in object one. And in object two, as you can see, the frequency is also the same, but the drag and lift force is different from the original and different from the object one, which is the most thing that I see is, the most important thing that I see is that I suspect is the lift force of the object two is too large. It is 720 newton, but in the original is about not so much, as you can see 100, and this is 200, and this is 700. Yeah. And other than that, the displacement, next is the displacement, as you can see, displacement is about the something like this, and it's not much different from the original. The displacement is mean for the as you can see, 30 and 42 is not much different, I think. And in the X is allow this, and this is not much different for me. And for the tip of the object one, as you can see this, and for tip of object two is this. The tip of object one and object two is not different in the X determined by displacement. As you can see from the graph, is not much different. And for the middle part, which is the probe that I add in the middle of the beam, is
The if we compare it with the object one, object two, it's not that different in the middle. Mm-hmm. But if we compare to the tip and the middle, the tip and the middle is different because the middle is cannot oscillate much. So the displacement in the x and y direction is still small, mm-hmm. not large enough compared to the tip. As you can see, it's about 11, and this is about the 44. As you can see, this is limitations of range. Yes, maybe because the middle is yes, charge is in the middle, so it cannot oscillate yeah. that much. Uh-huh. And next is the frequency. As I said before, the frequency is not much different from the original, and in the object one and two is not much different. Mm. Yeah. This is the graph that I can show you, and but you can see the peak at this frequency. Mm-hmm. From the if you are not sure, you can see that the in the y displacement it has the frequency at the 5 in the tip object 1, and tip object 2 is still 5 and is around the 10.82, and this is still 5 and 10.82 in the middle object 1. In the middle object 2, yeah, it's still the same, but the magnitude is different. And next is the beam trajectory, and this is the beam trajectory of the result, if the order is original, and this is the from the object one tip. As you can see, is in the x is from the 0 to -8 with it. This -4, -4 is -8. Oops, okay. Can you see my mouse? Yes. It's about H. Okay. Minus H. Yeah, and in the beam tip object 2, it's around this, minus 9. Mm-hmm. Mm. Right, okay. We cannot tell much from the beam trajectory. That, but we can see the overall result. Mm-hmm. Yeah. So this is from the comparison of the magnitude of each product, like drag, lift, and x displacement and y displacement. As you can see, the most thing that suspect is the lift of the object 2 is so very large. But the other thing is, can it from the middle is can explain that it cannot oscillate that much, and from the tip is still just not much different. So another thing is, as you can see, the x and y displacement of the beam tip object one and from original is not the same because we have the obstacle cone, right? We have the obstacle cone that different from the original. From it now, it's a simple cylinder. So the displacement can be different because the shape of our cylinder is different. Mm. I think it is from that geometry, from the impact from the geometry. So the displacement is different. Mm. Okay. And that is all about that I would like to say. Okay. Thank you and for your attention. And now is the time for the question. Okay. I think the question in the next time, I need to know about your friend's presentations, and we have the question at the end of presentation of everybody. Okay. Yes. Kusuma. Do you have a question?
Yes, I want to excuse me, Jingjing. Can you explain in Thai how to add obstacle in the x-axis and create 2 point load point on the same beam? How did you start? And please explain more slowly. Okay. Series can explain in Thai language in the โอเคตอนแรกคือถามว่าจะสร้างยังไงใช่ไหมแล้วก็ระบุ point probe ยังไงใช่ไหมใช่ค่ะที่เพิ่มในแกน x อะค่ะกับ point ใช่มันตอนสร้าง geometry แล้วก็สร้างได้อันนี้ไม่มีปัญหาตอนสร้าง geometry ใช่ไหมถ้าตอนสร้าง geometry อะเราก็ถ้าไล่ตามดับเลยก็คือตอนแรกเรามีแค่นี้เลยแล้วเราก็เพิ่มมาเนี่ยสร้างเหมือนกับตอนครั้งที่แล้วเลยแล้วก็พอเราก็เพิ่มตัวสี่เหลี่ยมตรงนี้ขึ้นมาเพื่อเอามาตัดแล้วมันก็จะได้เป็นรูปนี้ขึ้นมาแบ่งเป็น partition ออกมาอันนี้โอเคนะแล้วก็หลังจากนั้นเราก็สร้างอาคารเก่าก็คือทำให้ตรงกลางนี่มันโปร่งก็คือเหมือนกับเป็น wall เฉยๆแล้วก็คำว่า point load กับ point probe อ่ะมันจะต่างกันอยู่ที่จริงอ่ะ point load อ่ะมันคือเหมือนกับว่ามันไม่ได้มีผลต่อการวิเคราะห์อะไรเพราะว่า point load อ่ะมันจะแค่บอกเฉยๆว่ามีแรงมากระให้บอกว่ามีแรงมากระทำตรงไหนแล้วพอเรา study ออกมามันก็จะไม่มีผลออกมาแต่ที่อาจารย์หมายถึงอ่ะน่าจะหมายถึง point probe ก็คือการ add เข้าไปตรงกลางถูกไหม add จุดที่เราต้องการศึกษาเพิ่มใช่ใช่การแอดจุดที่เราศึกษาเพิ่มเนี่ยคือตัวนี้ไหมเราอะต้องเหมือนครั้งที่แล้วเราจะมีก็คือโดเมน point probe ตรงนี้วิธีการก็คือเราอะไม่ได้ทำอะไรมากเราก็ duplicate เลย duplicate แล้วก็ดูว่าอ๋อมันต้องใส่อะไรบ้างก็คือต้องใส่ coordinate ว่าเราจะเอาจุดไหนมาแสดงเนี่ยมาเก็บบันทึกค่าถูกไหมแล้วก็เปลี่ยนว่าแล้วก็ลดออกมานิดนึงสมมติอยากเอาตรงกลางก็เปลี่ยนเลขให้มันลบลงมานิดนึงหารสองนี่ไหมใช่ครับมันก็จะได้จุดตรงกลางมาเพราะมันเลือกได้เลยเหมือนมันจะเลือกตรงๆได้ด้วยแบบคลิกได้เลยแต่ว่าปกติคือน่าจะต้องพิมพ์มาจะแม่นกว่าก็เรื่องการเอฟเอาเรื่องก็พิมพ์ไปเลยว่าจะเอาตรงไหนลบส่วนจุดแล้วก็จะได้ตรงกลางมาแล้วพอตอนสตาร์ดี้ปุ๊บแบบพอตอนสตาร์ดี้ปุ๊บแบบมันจะให้ข้อมูลเรามามันตรงนี้ใช่ไหมมันจะให้ข้อมูลเรามาตรงนี้โดเมน point probe 1 3 2 4 6นี่ก็ขึ้นอยู่กับตำแหน่งของเราว่าเราจะเอาข้อมูลตรงไหนมาพอดเอานี่จริงมีหลายจุดมากเลยเหรอผมมี4จุดครับมี4จุดเพราะว่ามี2อันนี้ใช่ไหมก็ตรงกลางตะขายกลางแล้วก็ท้ายใช่ไหมก็เลย4จุดครับมันก็จะได้ข้อมูลมาอยู่ตรงเราก็จะไปทำอะไรได้ตอนหลังแล้วก็ในโดเมน point probe เนี่ยมันก็จะมีไอ้นี้ด้วยใช่ไหมเป็น u ก็คือการกระจัดในแนวแกน x กับ v การกระจัดในแนวแกน y มี solid คือ displacement y component ตอนทีนี้เราถ้าเกิดเราอยากจะศึกษาอะไรเพิ่มแล้วก็ตะกี้ถึงว่าเรา add point probe ไปแล้วมันก็จะมีให้เราเลือกในกราฟตรงนี้ displacement x ที่ point ตรงนี้ก็คือ point ที่เราเลือกไปตะกี้ว่าเรา point ไหนอันนี้ไม่รู้ทำไมมันเริ่มเบลอเดี๋ยวปิดกันประมาณนี้โอเคค่ะคนอื่นมีคำถามเพิ่มไหม
หรือแบบเอาแบบ step by step เอาหลังจากนี้นะ step by step เนี่ยอันนี้อาจจะ preview ว่าอย่างวันนี้เมื่อกี้นี้กุสุมานถามใช่ไหมใช่ปะใช่ค่ะแล้วเราคิดว่าถ้าเราดูของเขาเนี่ยเราคิดว่าเราจะกลับไปทำได้ไหมคิดว่าได้ไหมที่เขาอธิบายมาตอนนี้มันมีบางส่วนที่มันคล้ายๆกันอยู่ค่ะจะน่าจะไปดัดแปลงเป็นของตัวเองได้นิดหน่อยมีอะไรที่แบบว่ามันอยากถามเพิ่มมันก็หนูก็ยังงงขั้นตอนการทำว่ามันจะออกมายังไงก็คือยังใช้โปรแกรมไม่ถนัดนะคะว่าคลิกตรงนี้เพิ่มตรงนี้อะไรอย่างเงี้ยค่ะมันดูพิเศษได้เราดูพิเศษมาจากอันเก่าแล้วก็เปลี่ยนตำแหน่งแค่นั้นเลยก็เปลี่ยนชื่อนิดหน่อยจะได้จำได้แต่จริงไม่ต้องเปลี่ยนชื่อก็ได้เพราะมันจะบอกว่ามันคือของจุดไหนอยู่แล้วโอเคงั้นประเด็นนี้เดี๋ยวสามารถเลือกได้หลายจุดเดี๋ยวจะกลายเป็นเวิร์กช็อปแทนไม่ใช่เดี๋ยวคือเดี๋ยวจะให้ทำเป็นเวิร์กช็อปแทนให้นะครับก็คือสิริพิชอาจจะต้องมาเป็นเวิร์กช็อปให้เพื่อนแทนนะครับดูว่าเอ๊ะเป็นยังไงสเต็ป by สเต็ปอะไรเงี้ยอาจจะให้เป็นอย่างนี้นะครับแล้วก็เดี๋ยวค่อยมาคุยกันอีกทีหนึ่งโอเคอันนี้ก็โอเคครับงานดีโอเคออกมาได้ตามที่คาดฝันไว้เนาะแบบที่อยากได้ก็ modify shape geometry เพิ่ม point ตรงนี้แล้วก็ดูตรงจุดที่เราต้องการศึกษาตรงนั้นโอเค3อย่างครบหมดนะครับตามโจทย์ที่ต้องการเลยก็โอเคดีครับดีเดี๋ยวหลังจากที่เพื่อนนำเสนออีกสัก2คนแล้วกันแล้วเดี๋ยวเรามาคุยอีกทีหนึ่งว่าจะยังไงเพิ่มเติมไอ้นี่ของเซลวิทโอเคไหมจบแล้วโอเคจบตอนนี้นะแต่เดี๋ยวยังไม่จบหลังจากนี้โอเค the next presentation boss right อ๋อชุติมาอ๋อชุติมาโอเคโอเค confused โอเคชุติมา could you please share your presentation okayTeacher, honestly, I'm not ready at all because I have problem with my work. Okay. First of all, I would like to introduce myself as Chutima Dasupa and my number is 6210-2330. And in this presentation, there are three sections like methodology, physics, and the results. For the first one, I'm going to talk about problem that I showed first.In like this one, and then I create a. Sorry, from the previous presentation, you choose for drink for modification. Previous. 1, 2, 3, 4. Do you want to change the 4? Yeah, but I have problem. I will tell you later.Okay, I determine the 3 and you want to change 4, okay? Okay. Next. Okay, first one, I click at file and then click at new. And then I click at 2D and I want to study about fluid solid interaction. And then I click at add and study respectively. And then I forgot to study at time.Dependent and click at done. And this one, first I create the boundary by using polygon, and then I assume the value of x and y is it like this picture. And then I use the partition to create like this picture. But finally, I got.The problem with my simulation. And I also create the new one, and it also called error. So the next one that I work is like this. And the problem that I focus is increase the obstruction in x and y axis.And change the fluid and create two-point load.
like this one. Mm-hmm. And the new study that I also sharing is about the fluid that the density is this one, and the dynamic viscosity is this one. And for the elastic part, the elastic that I change is silicone rubber, and the Young Bullard is this one. Poisson ratio is this one, and density is this one. Okay. For the theory that, as I said before about last week, that this simulation is similar to one common vortex state that can form as fluid flow. And the last week that I talked that small Reynolds number can create the turbulent flow. So in this simulation, I created a turbulent flow. And as I said before, this simulation is also related to Reynolds number. And for the parameter that I study and also change is density, that as I said before, that I change the fluid and I change the density of the fluid. This Henle property? Yeah. Okay. And then I also change viscosity from the water to be honey. And for the murulat, I change to be a silicone rubber. Mm. Like this one. Mm-hmm. And I also change the Poisson ratio as well. And for the physics that I study is about solid mechanics, that I also change the point load from the original to be this one. Mm. And moreover, I also change the intent that is the surface that throw it from the original to be this one. Why do you change this velocity? I want to study more that what happened when I change this one. Oh. And I also search for about the equation, and for the Navier-Stokes equation, this term is total derivative, and this term is pressure gradient, and this term is body force term, and the last one is diffusion term. And I also think that this one is similar to this one. And moreover, I also search for the research that they also use console multiphysics. And as I said that, I change from I change from streamlined diffusion to be crosswise diffusion. I want you all know about the difference between numerical stability in console multiphysics, that streamline that is B, like this one, is different with crosswise, like this one, and this picture as well. For the result that I got, I want to show you. I'm not sure what happened with my simulation. The axis.
start from x equal to 3 if you start from 0. Do not run lines on this time. What? You can click the zoom extend button in graphic, the square one with like minus side, a plus side. No, no, at the right hand. below the convergence plot one. Below the convergence plot one. No, on the right hand, yep. The, I mean, nope. back to the graphic. Back to the graphic tab. Graphic tab. Yes. Pro plot one. Yeah, I think you can click zoom to extend. I mean, click zoom. This one. Next one. Yes, that's one. Yes. Okay. Yeah. Okay. And from the result, as you can see that, the leap forward is lower than depth forward. Leap forward lower than depth forward. please discuss about why the leaf why leaf force lower than depth force. What do you think about it? I think it depends on the value that I study. I'm not sure if depend on this one or not. Yes, title. Because I also change this one as well. Do you have the graph from the previous your words in the original words as compared? Yeah. The force, okay, less than the drag force. This original works, right? Yeah. Okay. And then what do you, okay. For the next one, is about beam tip displacement. As you can see that the displacement of field in the X component is higher than displacement field of X of Y component is higher than X component. Why higher than? I'm not sure the reason of this. Okay. And the next graph, this one, that is about frequency spectrum. As you can see that frequency coefficients. Okay. As you can see that sorry.
I want you to focus between the original and what I have applied. And this one is the original. Mm-hmm. And this one is what I have applied. It's quite different. I think you will to find to figure out what happened in your model. Okay, next. And the last one is beam tip trajectory. And this is what I have adjust and this one is the original. This not look like the butterfly shape. Yeah. Okay, I don't know why. Okay. And this is about my presentation. Mm-hmm. Thank you for your attention. Anybody have question or suggestion? Hello. I think the point load is not like the lift and drag force, I think. Because from the start, we need to apply the point load. And we type its value as 1 because it's just the point load is same as the probe, I think, in my opinion. Uh-huh. It's same as the probe. So if you disable point load, you still can fire drag and lift force because the left and drag and lift force is from the integration in top, as you can see in the definition, it's from the indication above. You can, in the model builder, you can see scroll the model builder. To the top. And definition. Mm-hmm. And expand the definition. And the global variable profile. Yes, it's from the integration, right? In top one is in the integration of the force. In the force of around that area. In top one is the integration one. Below the domain point probe one in the model builder. Mm-hmm. Click the indication one. You can see that is operator name is in top one, right? And yeah, you select the that area, which is you sum the force by the force in the integration of that area. Mm-hmm. And you click to the drag. One. Yes, right. And you can see in top one, right? Mm-hmm. And the SVFT thread is called by like force in the X direction with it, right? And for the lip is thread Y with the lip. In my opinion, I think it is this because I used to run without the point load and it still can find that and force. And I think if you change the point load value, I think maybe it can lead to something different for the result of the point load. Because it's like add the factor like 3 to the point load, it means it's not the same as the result that we can get. If we use 1, it's not change the value of the navigate. You can try run without the point load, I think. Okay.
Okay. Thank you for service suggestions. And other thing, I think as you can see, if you cannot run and get the error, you show the error? From my last work? Yeah, yes. I also get this error too, because it's not the, as I said, I think it is not enough to use the time dependent of this method to find. Uh-huh. Newton iteration is read time. As you can see, it has Newton iteration and the like numerical iteration. I don't know much about them, but I think the Newton iteration is not enough. So we use the fully coupled to terminate the Newton iteration and use another iteration, something like that, that I read from the author work. Okay, the reference work is a two-pilot. Yeah, because they say that if we add this, the solution can be solved. So I follow them and the solution is solved. And I try to read more about them, but no, that's not. It's not still not clear, but I think it's correct. Okay. Okay. The next boss. Give me a second. What? All right. You can see my screen, right? Yes. Okay. So, good afternoon, everybody. My name is Carmen. Today, I'm going to present you about the modified beam vibrating in fluid flow. So let's start. So first, let's look at the original simulation. It consists of one object here, right, with circle fixed object, and the frame of the flow is rectangle. So what I'm going to modify is I'm going to change the outside frame into I call it cone-like shape, from small to big. And I'm going to add the object in x-axis. And next I'm gonna change fixed object to square shape and make copy, then I'm gonna arrange it the object like a slit, and I'm gonna show you a sneak peek of it. This is the simulation that I'm gonna simulate. It consists of three objects. I'm call this 1, 2, and this number 3. Okay, 1, 2, 3. Okay, I can't remember. I'm gonna find x and y displacement, drag, lift, and frequency of the tip. And then I'm gonna compare to the original result. Okay, so I'm gonna bring you to the console on how I did it. Okay. So I'm gonna start with the geometry. Okay, so first of all, I'm gonna build this one, right? The cone-like shape. I'm gonna show you the original one first. Okay. This is the original shape, right? And this is the original object. So I modified it and changed the frame into the cone-like shape. This is the cone-like shape. And now I add the square to overlap the fixed object. And this one is the same rectangle that is overlap together. So first thing I do, I move the object with the sphere head to the back.
This, like this. Okay. And next, I use the move function to like duplicate it and move it to the top and to the bottom. Okay. This look like this. Duplicate technique. Okay. And next, I'm gonna partition it to create the area of interest. Let's look at this. And at the same step as the last week, so I assign where the solid and where the fluid, and I form the union, and it looks like this. This is the final form of geometry. And after that, I assign material in it. So for the solid, which is the elastic material, is this three beam. And in the same Young Modulus? Yes. And, okay. And the fluid, which is the same liquid, that is water. And back to the definition that I skipped, I create the point probe. This one is 2 and this is 3. Yep, and integration 1, integration 2, and integration 3. Yep. That is for the definition that I have added. Okay, and next, for the physics, which we have 2 plus 1, right? We have laminar flow, solid mechanics, and fluid structure interaction. For the laminar flow, everything is the same. Everything is the same. Okay. And for the solid mechanic, everything is the same too, I guess. Oh yes, I add the fixed constraint here, which the area that we need to fix is we don't need to move. Quite load. Okay, and that is for the model. Oh, next is to add the mesh, and the mesh that look like this. Okay. You create a fine mesh. Yep, the fine mesh on the area that we interested in. Okay, so next is the study. As Jing and Kukai mentioned before, if I use the solver that is used to solve in the original model, it will get error like that good guy have this. And so in this model I add the fully coupled, I change the solver to the fully coupled. Yes, and it can meet it, it can run without error. Okay, so for the study, it doesn't take 32 minutes. 32 minutes is the time that I take for the original model. But for this model, can you guess how long did I take to compute this one? 4 hours. It's actually 7.5 hours. So because it take too long to compute, so I've only compute like one time. I cannot compute another time. Yep. And because I compute only one time, there will be some mistake that I didn't fix it. But I'm gonna tell you later what is the mistake. And next is the results. So we're gonna get the velocity here, lift and drag force, beam tip displacement, frequency spectrum, beam tip trajectory, and the animation. Then look at the animation. As you can see, the third object is moved like gone wild. It's moved crazy. Okay, and that is for come. So I'm gonna bring you back to the. For the theory,
we use the same physics, so I'm gonna skip it to the result. Mm-hmm. So just remember this is the object number one, object number two, and this is object number three. First, let's look at the velocity field that I just shown you compared to the original one here. Note that the blue color on this model and this model is not the same value. I just want to show you the pattern of the flow. And the next result is the fluid forces, which is drag and lift. And this graph is the original simulation. And for the object number one, as object one, above, okay. Above, yeah, on the left hand above, up left, yep. You can see that the drag force is like more higher than the original one, right? More higher. And for the lift force, I'm gonna say it like more range on it like, compared to the original one. And for the object number two, I'm gonna say it very similar, but for the lift force here, it just change the side, that the opposite side here. Right? And this is minus, change to plus. So next is object number three. You can see that we cannot find the pattern in this graph. We can see the object one and object two, we can still find the pattern on it. But for the object number three, we cannot see any pattern here. And did you say the KFC? Yeah. And the range of the value is very like very wide. Yep. Very big gap between lowest and the highest. So this is the conclusion table of those four graphs. Note that the red one means that it's just roughly estimation by eyes. I didn't use any data analysis. But I just want you to see that the drag of the object one and object two is more higher than the original object. And I would say that object one and object two is like very similar to each other, just different side here. But for the object three, we can clearly see that it is very different. The range of it is very wide. You can see from the animation. That's false. Object three, it's similar to the original. Might be, but you can see from the plus minus here. Oh, plus minus. Okay. Okay. Pretty high in range. And next is the result in displacement of the chip. This is the original one. And this is the object one. You can see that the number labeled here and here is different because this one is in millimeter unit, and this one is in meter. And this is the first mistake that I have done. And I cannot back to compute it because it takes too long. But the value is still the same, just that's not the same in unit. And you can see that the blue one displacement field in X component. I would say it is the same. Right? 0 to -5 millimeter is pretty the same, but when the time go on, it looks like it's gonna get wider and wider.
And for the displacement field in Y component, it might be a little bit wider in gap also. Let's look at the object number 2. And again, object number 1 and number 2, like it is, very similar, just like change the side here. Like for Y, just from minus 2 plus here. And again, on object number 3, there is no like pattern in it. Mm-hmm. And the range is pretty high, pretty wide. Like you can see in this table, conclusion table. Okay. You can see that object number 1 and number 2 is really pretty, like, really similar. But there is a difference, but I will talk about it later. But I will tell you that difference, it will lead us to the, my mistake number 2. But I will talk about it later. Yeah, I want to show you that object number 3 is like, is moved in the way that very different from the original. And next is the frequency spectrum. This is the original. The blue is on the X component and green is Y component. The object number 1, you can see that X and Y is like the main frequency is the same, but for the object number 2, and the y-axis is the same, but I don't know, the x-axis is just move. But this is the object number 1, but for the object number 2, there's no nothing here, but it have something here. And that I said, it will lead to the mistake number 2 that I have done. And for the frequency spectrum of the object number 3, you can see. For now, I can't even tell what is the main frequency of the X component, but for Y component, I guess it might be 2, I don't know, might be 2, but the main frequency, that is the table, conclusion table. You can see that object number 1 and number 2, as I said before, it's very similar to each other, but you can support some different in it. And for the object number 3, it is very different from others. And let's look at the trajectory of the chip. This is the original one. And for the object number 1, on the top left right, you can see that it tend to tend to move in the downward direction. Because the object 1 you says at the bulb. Yeah. Up the side of the cylinder. Okay. And can you guess the object number 2? What will it look like? This one tend to like curve in downward direction, right? And if I guess, object number 2 will be like mirror of this. Yes, the fifth. Yes. Fifth image. The problem is, that. Oh. It's not like that, but if you see zero here, zero is here, right? You can see that the top is like, it tend to be on the top more than the bottom, but there's a problem that I will talk about it later. And for the object number 3, for the number 3, you can see from the label, it is very, very wide. Yeah. Yes. 0 points. Okay. And I'm going to talk about the problem that this object number 1 and number 2 look similar but not the same. It's hard to notice, but
when I create the geometry. Actually, this model here is asymmetric. My intention is to create the model that is symmetric in top and bottom, right? But this model is asymmetric because the wall here, the gap between the object here and the wall on the top, it's slightly more than the bottom. When I build the polygon here, I use this length, the same length as the original, and the original, they said they write it to be 0.41. And the 0.01 here is a problem because it makes the geometry here, the top one here, have more distance. Yes. So, like, I want to say that only small mistake can lead to the significant difference. Yes, but it's not that much. Yes. Okay. That is for my presentation. Okay. Anybody has question? Guzman? Yes, teacher. I'm not have patient. หนูคิดว่าเพื่อนน่าจะมีบ้างค่ะ แต่หนูของหนูอะค่ะของหนูมันคล้ายกับของจริงๆหนูคิดว่ามันน่าจะพอที่จะไปเปลี่ยนแปลงเป็นของตัวเองได้แต่ว่าถ้าในส่วนของเพื่อนหนูว่าบางคนที่เขาเลือกเปลี่ยนของเหลียวอะค่ะหนูว่านั้นเขาน่าจะไม่ค่อยเข้าใจว่าจะต้องเปลี่ยนกันยังไงเปลี่ยนของเหลวก็คือเหมือนของชุติมาอาจารย์ค่ะคือไอที่เปลี่ยนสิ่งไอที่เพิ่มสิ่งกีดขวางในแนวแกน x อะค่ะอันนี้แบบนี้อะค่ะคือให้บอสอธิบายอีกทีได้ไหมอะค่ะใครนะบอสหรือบอสบอสอธิบายเป็นแบบภาษาไทยเลยสิ่งกีดขวางในแนวแกน xแกน x คืออันที่อันช่องอันที่สองอันกลมที่เลื่อนไปน่ะคือบอสที่แรกทำปุ๊บแล้วก็บอสก็เลื่อนไปทางขวาเฉยๆเลยอันนี้ใช่ไหมตอนแรกก็สร้างแบบนี้แล้วก็จะใช้ฟังก์ชันนะสร้างมาก่อนอันนี้คือจะมีวงกลมแล้วก็เป็นแท่งยื่นออกมาหนึ่งใช่ไหมแล้วก็สร้างสี่เหลี่ยมอีกอันหนึ่งแล้วก็แท่งอีกอันหนึ่งมันจะทับกันอยู่ตอนนี้ที่เป็นวงกลมกับสี่เหลี่ยมมันจะทับกันอยู่ที่ทำก็คือใช้ฟังก์ชัน move ฟังก์ชัน move เนี่ยฟังก์ชัน move เดี๋ยวเอาแบบง่ายๆกันอยู่เอาแบบสร้างให้ดูเลยไหมแบบ new project ใหม่เลยไหมอย่างนี้นี่อย่างนี้จะเพิ่มในแนวแกน x ใช่ไหมใช่จะใช้ฟังก์ชัน move ก็คืออันนี้คือขวานะคือขวาแล้วก็ไปที่ transform แล้วก็กดที่ move มันก็ได้อันนี้มาแล้วพอมาตรงนี้แล้วก็จะเรียกว่าเราจะ move อะไรแล้วก็เรียกว่าเป็นวงกลมกับสี่เหลี่ยมนี้แล้วเราจะ move ไปเท่าไหร่ตรงนี้คือที่จะบอกว่า move ไปเท่าไหร่เราจะเพิ่มในแนวแกน x แล้วก็บอกว่าจะ move ไป1หรือว่าถ้าเกิดเราจะใช้เทคนิค duplicateก็คือเราจะพิมพ์ว่าเป็นก็เป็นแล้ว1นะแล้วก็ติ๊กตรงนี้เป็น keep input object แล้วกด build เลยเนี่ยมันก็จะเป็นการเพิ่มแต่ว่าเราต้อง keep input object ไว้ด้วยมันจะเป็นการ duplicate ให้เลยถ้าไม่ keep ไว้จะเป็นไงมันก็จะไปเลยถ้าไม่ keep มันก็จะเลื่อนไปเลยแล้วที่เมื่อกี้มันเป็นสี่เหลี่ยมสองอันใช่ไหมแล้วก็อีกอันนึงแล้วก็ทำแบบนี้ด้วยเหรอใช่
มูฟไปแล้วใช่ป่ะตอนนี้เป็นสี่เหลี่ยมสองอันอันนี้พอจะเพิ่มในแนวแกน y ใช่ไหมอันนี้ไม่ได้จะ keep input แต่ว่าที่แกน y จะเห็นว่าจะมีตัวเลขอยู่สองตัวนะก็คือเลื่อนไปลบ 0.1 กับเลื่อนไป 0.1 นะฮะก็คือเลื่อนขึ้นบนไป 0.1 แล้วก็เลื่อนลงด้านล่างไป 0.1 โดยที่ไม่ keep input object มาไว้มันก็จะเป็นอย่างนี้แต่มันไปไม่เท่ากันคือมันไปเท่ากันครับแต่ว่าจะเห็นว่าตรงนี้มันคือถ้าเกิดว่ามันเป็น 0.4 ครับมันจะสมมาตรแต่นี่มันเป็น 0.41 มันเลยมานิดนึงเออมัน 0.41 นะมันก็เลยมันไม่หาร2ให้หรอ 0.41 ก็ไม่หารนะมันหารได้ครับแต่ว่าผมแค่ไม่ได้ทำเพราะว่าถ้ารันอีกทีนะใช้เวลานานเกินไปก็อีก7ชั่วโมงครึ่งเมื่อกี้ใครถามไม่ที่นี่เหรอที่นี่ถ้าเกิดเราทำเสร็จแล้วจิโอเมตรีเสร็จแล้วเราต้องไปแก้ตรงฟิสิกส์ด้วยมอดลองเปิดให้ดูเพราะว่าถ้าเกิดแก้จิโอเมตรีอย่างเดียวมันก็รันไม่ได้อยู่ดีเหมือนกับมันก็ไม่พิจารณามันคืออะไรอ่ะเราต้องไปแก้ในฟิสิกส์ด้วยว่าต้องใส่อะไรไออันที่เราสร้างขึ้นมาเพิ่มเนี่ยมันคือวัสดุประเภทอะไรหรือว่าให้พิจารณาในฟิสิกส์ตรงไหนบ้างอ่ะมันจะทำพังไปแล้วอันนี้มันจะพังไปแล้วเดี๋ยวตัวนี้เกิดขึ้นมีอะไรหายไปแบบไม่เซฟไงปิดแล้วเปิดใหม่เออเราจะปิดแล้วเปิดใหม่หนึ่งเออปิดแล้วเปิดใหม่เพราะเราไม่เซฟอยู่ละไม่ใช่ผมทำให้หลายเวอร์ชันมันมีปัญหาระหว่างทางเยอะมากของมอสเนี่ยก็คือแก้ก็เหมือนจริงไหมแบบของจริงๆอ่ะที่พอเจอเออร์เลอร์นั้นก็ไปแก้แบบเดียวกันใช่ไหมใช่ครับไปแก้ในสตาร์ดี้เปลี่ยนตัวโซเวอร์ให้มันเป็นคัพเปิลเป็นฟูลี่คัพเปิลครับอ่ะมาใหม่เราจะพูดถึงว่าเราดูพิเคทมันมาละเราดูพิเคทมาแล้วก็ต้องอย่าลืมไปดูตรงฟิสิกส์ตรงฟิสิกส์ถ้าเป็นลามินาโฟเราก็ต้องเลือกว่าจะให้ตรงไหนเป็นลามินาโฟซึ่งก็จะต้องเป็นพวกลิควิดนะลิควิดของเราก็จะมี3โมเดล3โดเมนคือตรงนี้แล้วก็ตรงนี้ก็เลือกไปเลือกคือตอนแรกมันจะไม่มีเลือกก่อนเราก็เลือกอันนี้จะเป็นการใส่โมเดลของใส่ฟิสิกส์ตรงโดเมนของเราผมว่าถ้าบอสจะลดเวลานะบอสต้องซอยโดเมนเฉพาะตรงไอ้ point load พวกเนี้ยไอ้ตรงเพราะว่าซอยไปอีกเอาเฉพาะตรงแท่งเนี้ยวัตถุเท่านั้นอะแล้วก็ให้มันเป็นแบบไฟเมจอะเฉพาะส่วนนี้เพราะว่าตอนเนี้ยมันคือไฟเมจทั้งแท่งเลยใช่ไหมตรงกลางเนี้ยครับเออมันก็เลยแบบละเอียดไงมันก็ยัดละเอียดแบบนานเลยถ้าปล่อยตรงที่เราไม่ได้สนใจตรงที่เราไม่มีกราฟที่เราจะศึกษาแล้วก็ปล่อยมันทิ้งไปแบบไม่ใช่แบบละเอียดอ่ะอาจจะช่วยขึ้นนะโอเคมาอันนี้กำหนดฟิสิกส์ของเจ้าวัตถุพวกนี้แล้วก็ต้องดูตรง inlet กับ outlet ให้ดีว่าเราเลือกตรงไหนเป็นเข้าตรงไหนเป็นออกแปลว่าเคยสลับกันเหรอผมไม่เคยตรงอินเลยอะมันจะเป็นสมการซึ่งขึ้นอยู่กับค่าที่เราเซตตามจิโอเมตรีอยู่ใน 0.4 นะมี 0.4 อย่างนี้ที่ตัว original model เขาใช้อ่ะ
ผมก็เลยใช้ 0.41 ไว้ด้วยคือถ้าเกิดผมจะแก้ความสูงตรงนี้ผมก็ต้องมาแก้ตรงนี้ด้วยคือเป็นเพราะเรา copy มันมาเลยไม่เอะใจนะว่ามันจะเกิดเคสอย่างนี้นะเป็นการปรับแต่งโดยไม่เอะใจเคสไม่น่าจะแบบมันเหมือนกับเป็นการกำหนด boundary condition ซึ่งแน่นอนว่า boundary condition ตรงทางเข้าเรารู้อยู่แล้วแต่ว่าทางออกอ่ะเราไม่รู้ถ้าเกิดเราจะไปแก้ตามมันอ่ะบางทีถ้าเกิดเราสตาร์ดี้ปุ๊บมันโซไม่ได้มันโซไม่ออกดังนั้นถ้าเกิดแก้เอาเลยอ่ะอาจจะแก้ยากแต่ว่าถ้าใช้ตามเขาคือใช้เพชเชอร์แล้วก็ให้มันโซนั้นน่าจะเป็นไปได้มากกว่าแล้วก็มันจะมีให้ติ๊ก normal flow spread backward พวกเนี้ยมันขึ้นอยู่กับว่าโมเดลเราอยากให้มันการจำลองแบบไหนเป็นว่าเป็นท่อเปิดไปเลยสู่ภายนอกหรือว่าเป็นอะไรเนี้ยมันจะมีรายละเอียดอยู่มันต้องคลิกเข้าไปอ่านตรงเทลดูอันนี้บอสเลือก suppress อันนี้ก็ใช้ตาม original เลยใช่ใช้ตาม original เลยก็ไม่ต้องอะไรเลยแต่ถ้าเกิดเราจะแก้มันสามารถแก้ได้ถ้าผมก็แค่อ่านเฉยๆผมไม่เคยใช้มันแล้วก็ปัญหาเลยถ้าเกิดว่าทำแล้วมันดันไม่ออกอารมณ์เหมือนกับว่ามันคอมพลิเคทมากไปหรือว่ายังไงก็คือก็ต้องมาดูตรงนี้ตรง study ถ้าเป็นปกติจะเห็นว่ามันจะใช้ตัว segregated ตรงนี้แต่ว่านี่มันเป็นสีเทาไปแล้วแสดงว่าไม่ได้ใช้เพราะว่าผมเพิ่มตัว fully couple เข้ามาเวลาจะเพิ่มก็ไม่ใช่เวลาจะเพิ่มก็กดคลิกขวาที่ time dependent solver นี้แล้วกด fully couplesมันจะเพิ่มมาตรงนี้แล้วก็ตัว segregated มันจะเทาไปเองโดยอัตโนมัติก็คือมันจะไม่ใช่ครับแล้วก็ใน fully couple ผมว่าก็ศึกษาเพิ่มเติมเล็กน้อยก็ใส่ตัวเลขเพิ่มตรงนี้ก็เปลี่ยนเป็น25แล้วอันนี้เป็น 0.01 แต่ว่าเรื่องรายละเอียดว่ามันคืออะไรนี้ผมยังไม่ชัวร์ครับคำถามนี้ว่าจะคุณแดก็น่าจะดันได้แต่ว่าถ้าดันไม่ได้ก็จะเป็นเหมือนของจริงที่ว่าจะต้องไปเพิ่มความละเอียดของเมชอีกแล้วของผมไม่มีปัญหาตรงนี้เอ๊ะของจริงๆเมื่อกี้นี้ไอ้ท่อนกลางเนี่ยละเอียดแบบนี้ได้ไหมหรือว่าแบ่งเป็นส่วนมันจะละเอียดคล้ายๆกับด้านหน้าครับคล้ายๆกับตรงปลายอ๋อคือเมื่อกี้โฟกัสเฉพาะตรงแท่งตรงกลางของมิดเดิลกับตรงปลายใช่ไหมใช่ก็เลยตรงกลางก็เลยต้องทำให้มันละเอียดมากขึ้นตอนแรกผมทำแบบไม่ละเอียดแล้วมันก็รันไม่ผ่านแบบว่ามันหาโซลูชันไม่เจอไม่ได้เจอเป็นพอเมทหรือเปล่าผมก็เลยแก้เมทให้มันละเอียดขึ้นคิดว่ามันน่าจะมีเซนส์กว่าเพราะมันก็รันได้ตอนนั้นผมใช้ฟูลลี่คอปเปอร์แล้วบางทีใช้ฟูลลี่คอปเปอร์แล้วบางทีมันก็อาจจะรันไม่ออกต้องไปดูอย่างอื่นด้วยเช่นเมจหรือว่าแบบไทม์ไอเรนจ์ของเราอะไทม์เรนจ์ว่ามันเหมาะสมหรือเปล่าเพราะว่ามันไม่ครบเหมือนถ้าเกิดเราใช้หยาบอะหยาบบางทีมันก็อยู่ในช่องเดิมก็ต้องไปละเอียดตรงพอยต์ของเราจริงๆถ้ารันไปบางทีมันจะชอบไปตายแบบไปหยุดที่เดิมไปเรอที่เดิมอย่างเงี้ยก็ต้องไปลองไปเปลี่ยนพารามิเตอร์บางตัวดูว่าน่าจะต้องเปลี่ยนตัวนี้นะเนี่ยตรงแต่ว่าส่วนใหญ่ก็เปลี่ยนตรง study กับ mesh ไม่ได้เปลี่ยนไอ้ตรงอื่นตรงฟิสิกส์ยังเหมือนเดิมใช้ฟิสิกส์กันเดิมเลยครับประมาณนี้เมทินี่เพิ่มไหมอะไรอีกไหมก็ไอ้มีการไอ้ที่เปลี่ยนของเลวอะค่ะอาจารย์หนูยังไม่เข้าใจอันนั้นที่เปลี่ยนของเลวก็ตรง material เลยมันจะมี material 1เราจะเป็น solid ใช่ไหมแล้วก็อันที่2นี่คือเป็น liquid ก็เวลาเปลี่ยนของเลวเราก็ต้องไปดูว่าเราอยากเปลี่ยนเป็นอะไรแล้วก็ต้องไปดูว่า density กับ dynamic viscosity ของสิ่งที่เราจะเปลี่ยนมีค่าเท่าไหร่ก็มาใส่ตรงนี้เหมือนอันนี้เป็นใช่ไหมมีของน้ำครับก็เปลี่ยนแค่ตรงนี้ครับอย่างของเมื่อกี้ใครกุ๊กไก่อ่ะเปลี่ยนเป็นน้ำผึ้งเอาสนืดเลยนะ 1,400 ป่ะมันคุ้นดีใช่ค่ะก็พอมันหนืดอ่ะมันก็สะบัดยากอ่ะอาจจะเปลี่ยน
ถ้าอยากให้เห็นมันสะบัดเยอะก็ต้องเอาที่มันหนืดน้อยหน่อยมีอะไรที่น้อยกว่าน้ำไหมเบนซินเนี้ยหรอแอลกอฮอล์เนี้ยหรอ ใช่ไหมไม่แน่ใจต้องไปดู property ของมันเมทินีได้นะตรงนี้เรื่องอะไรคุณสมบัติของไหลของเหลวของเราค่ะอาจารย์มีไหมมีไหมถามมาถามมาเนื่องจากว่าเดี๋ยวคนที่เหลือเนี่ยผมเข้าใจว่าจำลองมาไม่ผ่านเนาะใช่ไหมถูกไหมใช่ค่ะโอเคเพราะฉะนั้นเนี่ยคือ3คนที่นำเสนอไปแล้วอาจจะยังไม่รู้ไงแต่คนที่เหลือเขามาแจ้งแล้วว่าไม่ผ่านเพราะฉะนั้นเนี่ยโอเคงานก็ยังไม่เสร็จอะไรเงี้ยก็จะยังไม่ได้นำเสนอเรื่องของอันนี้หรอกนะแต่ว่าโอเคเดี๋ยวมาดูเทคนิคว่าจะทำยังไงอะไรเงี้ยเพิ่มเติมแล้วก็คนที่เหลือเขาก็ขยับไปทำงานผมก็เลยมอบให้ว่าไปทำงานอันที่จะต้องไปอันถัดไปอ่ะก่อนมาล่วงหน้าแล้วเดี๋ยวก็จะได้นำเสนออันนั้นแทนนิดหนึ่งส่วนของทางจริงทางบอสทางเนี้ยก็จะตามไปตรงนั้นส่วนทีมนั้นก็จะย้อนกลับมาทางนี้ใหม่มันก็สลับแลกที่กันนะก็จะประมาณนั้นแต่ว่าของคู่ไก่เนี่ยยังไม่เคลียร์ก็ต้องกลับไปเคลียร์บางอย่างนิดหน่อยแต่ที่ถามเมื่อกี้ที่จริงๆแนะนำมาก็คิดว่าน่าจะหลุดไหมถ้าเกิดว่าไปเคลียร์ตามนั้นค่ะมันมีเทคนิคบางอย่างที่นั่นเอางี้ดีกว่าเพื่อแบบว่าเดี๋ยวให้ทำได้นะให้เพื่อนๆคนอื่นทำได้ด้วยตรงเนี้ยเราเรียกว่าอาจริงกับบอสเนี่ยถือว่าเสร็จมาแล้วออกมาแล้วก็โอเคผ่านตามนั้นนะครับของอุ๊กไก่เหลืออีกนิดนึงผมก็เลยว่าของอุ๊กไก่เนี่ยผมให้เวลาอุ๊กไก่เพิ่มอีกนิดนึงตรงที่ว่าลองบอสแหมรีบเลิกแชร์เถอะจะดูไว้ซะหน่อยไม่เป็นไรก็คือผมกำลังจะดูว่าเดี๋ยวให้คืองานตามสัปดาห์ที่เราคุยไว้เนี่ยมันอาจจะขยับเลื่อนไปโดยที่เปลี่ยนมันมีปรับเปลี่ยนระหว่างทางเนาะเพราะว่าเราทำไปแล้วเราเจอปัญหาเจออะไรเงี้ยเราไม่ออกแต่ว่าก็มีอย่างจริงกับบอสคือออกละผมเลยว่าถ้าอย่างนั้นเนี่ยเปลี่ยนเพิ่มในช่วงระหว่างทางเนี่ยเพิ่มเป็นว่าจริงกับบอสเนี่ยไปช่วยเทรนเพื่อนเทรนก็คือเดี๋ยวจับกลุ่มต่างหากอะแยกกลุ่มใครอยากไปอยู่กลุ่มที่ใกล้เคียงอะยังถามก่อนใครมีใครในเนี้ยใกล้เคียงกับบอสบ้างที่ไป modify อะใครใกล้เคียงบอสพิมพ์หนึ่งมาครับอยากรู้ไม่มีเลยเหรอโอเคมาแล้วปึ๊บ2คน3คนสามคนเอง4คน5คน6คนแหมค่อยๆมาพรที่พักมาหาปุ่มพิมพ์ไม่เจอหรือว่าไม่อยู่1 2 3 4 5 6 7 7คนใกล้เคียงกับบอส7 8 9 10 11 12ป่ะไม่ได้ยังตัดไป2คนปึ๊บๆงั้นอีก3คนคือไม่เคียงกับบอสงั้นเดี๋ยวจะมารอลงรุ่นนะอ่ะงั้นของใครใกล้เคียงกับของจริงๆครับของคนเดิมซ้ำก็ได้นะเพราะว่างานมันไม่ได้เหมือนกันมีไหมถ้ามีพิมพ์สองครับนี่ก็มาซ้ำเหมือนกันอ๋อแปลว่าทางนิสลาเนี่ยเทมาทางจริงๆมากกว่าเนาะโอเคแล้วก็มีคนก้ำกึ่งอยู่2คนเลยวาภาก็เทมาทางนี้มากกว่านัชนีนัชนีก้ำกึ่ง2อันพรทิพาก็ก้ำกึ่ง2อันโอเคโอเคถ้าเห็นเทรนด์อย่างนี้เทรนด์อย่างนี้
แปลว่าเลือกโฟกัสไปจับกลุ่มใดกลุ่มหนึ่งไม่ได้มันมีการไขว้กันเกิดขึ้นด้วยผมจะเป็นสเปเชียลโบนัสสำหรับบอสกระจิงนะครับก็คือว่าไปช่วยเทรนเพื่อนหน่อยทีนี้นัดกันยังไงดีล่ะว่าเพราะว่าบางคนเขาก็ไขว้ด้วยอีกสมมติว่าใครไปต้องคนละเวลาคือบอสกับจริงอาจจะต้องคนละเวลากันหรือว่าอาจจะอยู่คู่กันเลยในนั้นๆเลยก็ได้นะครับก็คือเทรนให้เพื่อนๆเนี่ยลองทำในสิ่งที่เราทำแล้วก็อาจจะไม่คือจริงๆก็ไม่ได้อยากบอกว่าให้เหมือนเป๊ะของเรานะมันก็ต้องมีของในใจของแต่ละคนว่าจะตรงไหนเพราะว่าอย่างเช่นขยับไปทางแกน X เนี่ยมันก็อาจจะขยับคนละที่กันนะเพราะว่าห่างไม่เท่ากันก็ได้อะไรอย่างเงี้ยนะครับขยับนิดหน่อยอะไรเงี้ยเพื่อจะได้เห็นผลบางอย่างที่มันต่างกันนะครับไม่ได้ใช่ว่าเรียกว่าก๊อปปี้ทั้งดุ้นนะอย่างคาบนี้เรามีเวลาถึงกี่โมงเนี่ยลืมกี่โมงบอสผมก็ลืมไปปกติมันสามหรือสี่ชั่วโมงสี่ไหมครับสี่ไหมใช่สี่ไหมถ้าสี่เราเริ่มบ่ายสองสามสี่ห้าแปลว่าก่อนเลิกห้าโมงอะเนาะสี่ครับสี่กุสุมานว่าไงเอ่ยอาจารย์คะถ้าสมมติว่าเพื่อนช่วยตอนนี้เลยมันจะเพื่อนจะสะดวกไหมคะเพราะหนูคิดว่าน่าจะทุกคนน่าจะว่างพร้อมฟังกันพร้อมกันใช่ๆที่อาจารย์ถามเนี่ยก็คือนี่แหละว่าตอนนี้แหละเพราะว่าอาจารย์กำนักชั่วโมงอยู่ว่าเราเลิกกี่โมงตอนนี้บ่ายสองก็ห้าโมงไงสมมติว่าสี่ชั่วโมงกี้บอสออกมาใช่ไหมเราก็เริ่มตั้งแต่ตอนนี้เลยนะครับแล้วก็มาดูกันทีละสเต็ปก็คือแบบโอเคจริงกับบอสอ่ะก็เอาของเมื่อกี้เสียงมันออกมาที่ใครเยอะกันนั่นเนี่ยระหว่างจริงกับบอสงั้นแสดงว่าไม่ต้องพรีใช่ไหมคะคือให้เพื่อนช่วยสอนในตอนนี้ใช่ไหมคะเราได้ถูกตัดตอนการพรีเซนต์สักหน่อยไหมล่ะเราจะได้บอกว่าไม่เป็นไรค่ะดูที่มันสอนก่อนก็ได้ค่ะอ๋อจะได้แบบงั้นเล่าคร่าวๆก่อนไหมว่าเราไปเลือกอะไรกันมาได้เลือกกันไหมแต่ละคนอะไอโมเดลหน้าน่ะเลือกกันยังตอนนี้เลือกแล้วค่ะเออก็เลือกแล้วคือเลือกแล้วเนี่ยจริงๆอะจะว่าไปก็เปลี่ยนใจก็ยังได้นะเพราะว่าเพิ่งคุยกันเมื่อไหร่เมื่อวานซืนเหรอที่มันคุยกับอาจารย์เมื่อวานใช่ไหมเมื่อวานเองคือมันอาจจะเร็วไปแล้วเราอาจจะตกใจฉุกละหุกรีบไปเลือกมานะก็จริงๆมันก็เป็นจุดนั่นเหมือนกันว่าเอ้ยมันเร็วเกินไปหรือว่าเราเลือกกันมาก่อนหน้านี้แล้วก็ไม่รู้เหมือนกันนะเออมันก็แบบอาจจะสมมติว่าทำแล้วอาจจะยังเปลี่ยนใจได้เพราะว่าเดี๋ยวมันจะมีงานโมดิฟายเกิดขึ้นนะเวลาเลือกเราต้องเลือกดีๆว่าเอ้ยเดี๋ยวมันโมดิฟายเดี๋ยวเราจะยังไงนะแต่ว่าเราจะเรียนรู้จากโมดิฟายนี้ก่อนงั้นอ่ะไม่เป็นไรเดี๋ยวไม่ต้องเสนออันสิ่งที่เราไปนั่นมาก็ได้แต่อาจารย์จะเชื่อว่าเราไปเตรียมมาแล้วค่ะอาจารย์ทีนี้งั้นชั่วโมงที่เหลือตอนนี้เนี่ยเดี๋ยวผมนับนะเมื่อกี้คนกด1กับกด2ก็พอๆกันนะ1 2 3 4 5 6 7 1 2 3 4 5 6 7 7เอาครึ่งๆเท่ากันเลยจะเอาของใครเป็นหลักก่อนดีล่ะเอาบอสหรือของจริงอาจารย์ขาคือส่วนใหญ่มันจะเป็นแบบไอ้ที่เปลี่ยนสี่เหลี่ยมเป็นมุมป้านกับเอ้ยสามเหลี่ยมมุมป้านกับสามเหลี่ยมมุมแหลมปลายแหลมอะค่ะโอเคก็คือ geometry ตั้งแต่แรกเลยใช่ค่ะคือเอาตั้งแต่สเต็ปแรกเลยได้ไหมคะคือมอสกระจิงจัดให้ได้อยู่แล้วได้ค่ะอาจารย์งั้นให้เพื่อนแชร์หน้าจอแล้วแบบสอนเลยแบบนั้นได้ก็โอเคได้แบบนั้นได้เลยแล้วก็เดี๋ยวเราก็ค่อยแก้ของเราตามนั้นอะไรเงี้ยนะครับแล้วก็แต่เรื่องรันอย่าเพิ่งรันนะตอนรันก็อย่าเพิ่งรันเพราะแก้ทุกอย่างเตรียมพร้อมให้เสร็จก่อนแล้วรันก็ค่อยว่ากันอีกทีนึงอ่ะถ้าอย่างนั้นเดี๋ยวบอสก็จริงคิดว่าใครพร้อมขึ้นจอมากกว่ากันสองคนได้ไหมมีใครทำแบบเพื่อนนั้นเรียกแบบที่เป็นตรงกลางอะไรนะเพิ่มสลิดเพิ่มโปรบตรงกลางของจริง
X direction ของเรา X direction หมายถึงว่าเป็นการเพิ่มผูกตรงกลางอ๋อใช่ใช่มีใครทำแบบนี้บ้างเพิ่มสิ่งกีดขวางนะคะที่ไหนจ๊ะเพิ่มผูกตรงกลางในคานเดียวกันในนั้นจะเขียนว่าพอยโหลดพอยโหลด2จุดใช่ค่ะหนูเหมือนของจริงโอเคกุสุมานะงั้นเอาของจริงก่อนก็ได้ไหนๆก็มาดูแต่ว่าจะต้องเริ่มตั้งแต่ geometry นะก็ช่วยกันแล้วกันคือบอสก็จริงอ่ะแต่ว่าเอาของจริงโชว์ขึ้นมาแล้วกันของจริงๆอาจารย์ได้อัดหน้าจอไว้ไหมคะอัดอยู่ใช่ไหมมันขึ้นฝั่งเราไหมไม่เยอะขึ้นค่ะอาจารย์ขึ้นโอเคนั่นแหละมันจะอยู่ในโฟลเดอร์ของวิชาเดียวกันกับ Astro เลยอ่ะแล้วเราก็ไปดูวันที่เนาะเดี๋ยวอาจจะให้จริงๆช่วยแบบขึ้น new project new model ขึ้นมาใหม่เลยอ่ะจะได้เห็นอันใหม่จะไม่ใช่อันเก่าเลยค่ะเอาอันใหม่เลยค่ะอาจารย์แล้วทุกคนก็คลิกตามพร้อมกันแล้วครับทีนี้ครับแต่เดิมแล้วเราดัดแปลงมาจากอันที่ทำอันแรกต้องดัดแปลงมาจากอันแรกอ่ะไม่งั้นน่าจะยากมันจะนานไปทุกคนมีอันแรกอยู่ใช่ไหมตอนนี้มีค่ะโอเคงั้นเริ่มต้นจากอันแรกนะครับตั้งชื่อใหม่ละ copy duplicate มาเรียบร้อยให้ทุกคน copy ไฟล์จากใช้วิธี copy ใช่ไหมจริงๆทำเมื่อกี้เนี่ยใช่ครับคือ copy ไฟล์อันแรกมาเลยไปพร้อมกันก็จะไม่ได้เร็วมากนะครับเพราะว่าจะไปเรื่อยๆนะครับกดเปิดเลยก็ได้มันใช้เวลาครับโอเคได้แล้วเสียงเมาส์คลิกแต่ไม่เห็นมันไปอ๋อโอเคมาช้าโล่งๆเลยตอนแรกก็คืออันนี้ก็คงจะเหมือนกันทุกคนใช่ไหมอันแรกเพราะเราทำตามแมนวลมาแล้วถ้าดูของเรานะก็คืออันแรกของเราอันแรกเริ่มต้นมันเป็นเรกตาเคิลธรรมดาเป็นสี่เหลี่ยมผืนผ้าธรรมดาจริงก็ต้องการเป็นทำให้เป็นสี่เป็นโคนหรือว่าเป็นสี่เหลี่ยมมุมป้านเนี่ยสี่เหลี่ยมแบบป้านเนี่ยเราต้องใช้รูปร่างอื่นซึ่งการที่จะสร้างรูปร่างอื่นน่ะมันมีให้คลิกได้2ที่ก็คือคลิกขวาตรง geometry ตรงนี้ก็ได้แล้วเราก็เลือกว่าเราอยากสร้างรูปร่างอะไรแต่ว่าถ้าใช้ให้ง่ายกว่าคลิกตรงด้านบนตรงนี้เรียกอันนี้เค้าเรียกว่า toolbar แล้วก็เลือก geometry ใช่มั้ยพอเราจะสร้าง geometry แล้วเราก็เลือกตรง polygon เพราะว่าโพลีกอนนี่ก็คือรูปหลายเหลี่ยมนะแล้วถ้าเกิดเราอยากได้เราสี่เหลี่ยมนี่เอาลงมาวางแล้วนี่ใช่ไหมเนี่ยครับพอคลิกปุ๊บมันก็จะมาลงตรงนี้เลยแล้วทีนี้โพลีกอนอ่ะอันนี้ต้องดูหลายๆครั้งเราไม่ต้องดูหลายครั้งก็ได้อาจจะแบบดูคร่าวๆแล้วเราอ๋อโพลีกอนเขาบอกว่าเขาต้องการจุดพิกัดสมมุติว่าเราต้องการโพลีกอนที่มีเป็นสี่เหลี่ยมมุมป้านใช่ไหมมันก็ต้องมีจุด4จุดก็คือต้องเลื่อนจุดตรงนี้ขึ้นไปอะไรประมาณเนี้ยเราก็เลยต้องกำหนดจุดให้คล้ายๆกับอันแรกไว้ก่อนคือสร้างสี่เหลี่ยมปกติก่อนแล้วเดี๋ยวค่อยเลื่อนเอาใช่ไหมความหมายประมาณนั้นครับโอเคใช้0.4ดีกว่าไหมนี่มันบอกว่ามันสร้างไม่ได้เพราะมีแค่จุดเดียวนะเราจะเดี๋ยวประมาณปัญญามันต้องเป็น0.00ตอนนี้เราได้จุดมาแล้วจุดหนึ่งคือจุดนี้นะเริ่มต้น0.00แล้วก็0กับ0.4นี้ก็จะได้มาอีกจุดนึงคือตรงนี้เอา41เหรอไม่เอา40นะผมคิดว่า4-1อ่ะมันทำให้เกิดการ
สั่นตอนแรกเพราะว่าถ้าเกิดสีสมมุติเหมือนกับสมมาตรพอสมมาตรปุ๊บว่ามันก็ไม่มีฝั่งใดฝั่งหนึ่งสั่นเส้นมันก็จะตรงตลอดลองดูไหมลองดูไหมลองเปลี่ยนเป็นสีศูนย์เออผมว่าน่าจะรันนะมันน่าจะสั่นอยู่นะครับเอา 0.40 แล้วก็ตรงเนี้ยเราก็ต้องมี x มาสร้างสี่เหลี่ยมให้ตรงกับอันเดิมเลยนะก็สลับ x y กันเฉยๆมันจะขึ้นไปอันนี้กลับไปดูนิดนึงจำไม่ได้มันต้องสร้างต่อเป็นด้านๆไหมจริงยังไงนะต้องเรียงจุดไปเลยแล้วต้องถ้าเกิดเราเริ่มจากซ้ายล่างใช่ไหมก็ต้องเป็นขวาไม่ใช่ซ้ายล่างแล้วก็เป็นซ้ายบนแล้วก็ไปขวาบนขวาล่างแล้วก็จะกลับมาที่เดิมเออน่าจะใช่ต้องสลับกันคือเรียกว่าสร้างแนวแกน x ก่อนใช่ป่ะเนี่ยที่พูดเมื่อกี้เนี้ยครับเหมือนกับประมาณว่าโพลีกอนมันจะเป็นการลากจุดต่อจุดตามคอลัมน์ที่เราสร้างขึ้นมาเรื่อยๆนะว่าเราน่าจะ select อันนี้ผิดมันน่าจะเป็นการดูในวิวอื่นอยู่มากกว่าต้องกดเนี่ยมันเลตเตอร์มันก็ขึ้นแค่เอ็ดอยู่กันมันต้องเป็นวิวอื่นทิ้งไปกดตรงไหนไม่เป็นอย่างนี้นี่นั่นแหละตะกี้เราไปกดสเก็ตแล้วเดี๋ยวนะมันเริ่มที่0แล้วก็เหมือนเมนูมันเริ่ม0 0.4ศูนย์ x ศูนย์ y ศูนย์จุดสี่อ๋อไม่ใช่ไหมครับโมเดลออริจินอลนี่เรารันเท่าไหร่นะ40นาทีใช่ไหมประมาณ30นาทีครับปอมถ้าเราจะเทสแบบอันนี้ก่อนนะก็รันแบบออริจินอลเพียงแค่เปลี่ยนอันเนี้ยรูปทรงนี้เฉยๆก่อนผมคาดว่านะเวลามันจะใกล้เคียงกันก่อนเพื่อแบบจะเช็คไปก่อนว่าเอ๊ะมันโอเคละการโมดิฟายที่1นี่ก็ได้สี่เหลี่ยมมาแล้วใช่ไหมแต่เราอยากให้มันเป็นทรงกระบอกทรงกระบอกเราก็ต้องเพิ่มเพิ่มส่วนท้ายนี่จะทำเป็นจากใหญ่ไปเล็กหรือเล็กไปใหญ่อ่ะเอาจากใหญ่ไปเล็กแล้วกันใหญ่ไปเล็กจากใหญ่ไปเล็กจริงๆแล้วความเร็วมันลดลงเนาะเอ๊ะความเร็วเพิ่มขึ้นเพิ่มวายตัวบนนึงอ๋อเข้าใจแล้วจริงจะกำหนดในเท่าเดิมใช่ไหมก็ต้องลดข้างหลัง
ันเป็นอันนี้ครับอย่างนั้นอันนั้นเหมือนเดิมอันนั้นเป็น 0.4 เหมือนเดิมเพราะเราจะให้ทางภาพเป็น 0.4 ใช่ไหมเพราะเราต้องทำให้ข้างล่างเล็กลงข้างล่างเล็กลงแล้วตรงนี้ก็ต้องเลื่อนขึ้นมาก็เป็น 0.05 แต่ว่ามันจะไม่ค่อยต่างจากเดิมนะโอเคอันนี้ใช้วิธีบีบข้างหลังให้เล็กลงคนละอย่างถ้าเป็นผมผมก็จะกลายเป็นว่าผมขยายข้างหน้าให้ใหญ่ขึ้นมันคนละแบบกันเนาะแต่ได้ทั้งหมดแหละอ่ะก็ได้ทั้งหมดแต่ถ้าเกิดว่าเดี๋ยวเราไปดูพิเคทเลื่อนอันนั้นไปแนว X อ่ะทางขวามันก็จะแคบลงนะความเร็วก็จะมากขึ้นนี่ก็วงกลมเหมือนเดิมตอนนี้คนอื่นเพื่อนตามทันใช่ไหมถึงไหนก็แล้วเมทินีเปิดไมค์มาซิเมทินีอ่ะค่ะทันอยู่ไหมอ่ะทันอยู่ค่ะกำลังว่าตามจริงโอเคได้ไหมมันก็จะเหมือนนิดได้รูปโคนกันทุกคนแล้วยังได้ไหมอ่ะรอนะครับรออยู่รออยู่ได้โคนยังได้แล้วค่ะอาจารย์เอาต่อไปก็วงกลมมันเดิมแล้วก็สีย้อมเดิมก็ build selected นี้ก็คือการมันจะมี build selected กับ build all ถูกไหม build selected อ่ะคือทราบตั้งแต่บรรทัดแรกของ geometry อ่ะจนถึงบรรทัดที่เราเลือกอยู่ก็ build selected อันนี้ตอนนี้เรากด disable สีเหลี่ยมมันเก่าไปแล้วนะก็คือมันจะไม่สร้างมันก็จะไม่สร้างมันสามารถคลิกขวาแล้วก็ disable ตรงนี้ได้แล้วต่อไปจะเอาแบบมีด้านหลังใช่ไหมหรือว่าเอาอันเดียวเอาแบบไหนเอาแบบไม่หลังก่อนอะไรนะแบบจะให้สร้างแนวแกนเพิ่มจะสร้างเพิ่มอะไรว่าเหมือนเดิมแนวแกน xแนวกัน x โอเคก็สิ่งกีดขวางเลื่อนไปตรงกลางหนึ่งอันใช่ไหมแบบของบอสเมื่อกี้นี้มันมีวิธีการก็คือถ้าเกิดผมกับทีมทำไม่เหมือนกันถ้าเกิดใช้ move แบบมันก็กดชิปออบเจกต์เก่าได้ใช่ไหมใช่แต่ถ้าเกิดเราไม่อยากใช้ move นะเราก็กด duplicate ได้เหมือนกันคุมสอนเนี่ยแล้วก็ดิวพิเคทแล้วก็จะได้วงกลมมาแล้วก็เลื่อนไปว่าเราจะเอาเลื่อนไปเท่าไหร่ก็เลื่อนแกน x ไปถูกไหมว่าบวกไปอีก1ก็จะได้วงกลมที่บวกตรงนี้โพซิชันเราขนาดอะไรเหมือนเดิมเราเลื่อนโพซิชันแกน x ไปอีก1แล้วก็สี่เหลี่ยมก็เหมือนกันแล้วก็สมการเดิมเลยแล้วก็บวกไปอีกหนึ่งก็ได้เหมือนกันเองของจริงถนัดแบบดูพิเคทตั้งไว้เลยของบอสใช้วิธี move แล้วก็คีปอันเดิมไว้ด้วยหรือไม่คีปอันเดิมอ่ะมันจะได้2เทคนิคแล้วแต่เทคนิคชอบครับแล้วแต่คนถนัดไม่ได้ผิดก็ต่อไปก็ได้ไหมต่อไปก็เราจะทำการสร้างส่วนแบ่งออกมาเป็นมันต้องแบ่งเป็นส่วนฟลูอิดกับเป็น3ส่วนก็คือส่วนที่เป็น deforming domain กับส่วนที่เป็นฟลูอิดแบบธรรมดาเดี๋ยวแป๊บนะถามเมย์ก่อนเมย์ที่นี่ทันไหมทันค่ะทันโอเคทันนี่คือได้ไอ้วัตถุนี่มา2อันแล้วนะค่ะทีนี้เดี๋ยวจริงๆเพิ่มในแนวแกน y ไปด้วยเลยทำให้แนวการ y ไปเลยก็ duplicate เหมือนเดิมอ่ะจริงทำ duplicate เหมือนเดิมมันยังด้วยจริงสมมุติว่าเราจะเพิ่มในแนวแกน y ใช่ไหม
เราอาจจะเอาไปเพิ่มไว้ด้านหน้า2อันตรงนี้เลยก็ได้หรือว่าจะเลื่อนมาด้านหลังเราเพิ่มตรงนี้ก็ได้แต่คิดว่าถ้าเกิดเพิ่มในแกน Y มันเพิ่มไปที่เดียวกันน่าจะดีกว่าดังนั้นเราต้องเลื่อนอันแรกลงมานิดนึงลองทำแบบใช้ move ไหมไม่ใช่หมายถึงว่าอันนึงใช้แบบ duplicate แล้วแล้วก็อันนึงก็ลอง move ดูได้ใช้ก็เทคนิคเลื่อน2เทคนิคอันนี้เราเลื่อนอันเดิมมาจาก 0.2 เป็น 0.1 เพื่อให้มันเลื่อนลงมาตรงนี้ส่วนอันนี้ก็ลองอยู่เหมือนเดิมนะไม่ได้แก้แล้วทีนี้เราต้องการที่จะ moveอันล่างเนี่ยขึ้นไปด้านบนลงมา 0.2 ก็ขึ้นไปเป็น 0.4 ดิถ้างั้นใช่ไหมใช่ๆประมาณ 0.3 เอา 0.3 เมื่อกี้ลงมาเท่าไหร่นะ 0.1 ครับอ๋อลง 0.1 งั้นก็ต้องขึ้นไปอีก 0.2 การ formation move แล้วทีนี้แล้วก็keep original ไว้ป่ะ keep input ใช่ครับติด keep input object เราต้องการจะเลื่อนวัตถุตัวนี้แล้วก็ติดตอนนี้ให้มันอยู่ในกล่อง2อันละนะเอา x อยู่2เอ้ยไม่ใช่ y งงละเอออย่างเงี้ยผมว่าน่าจะ symmetry ใช่ไหมเพราะว่าโดเมนเราเมื่อกี้ก็จุด2ไอ้จุด4ใช่ไหมครับมันจะชนมั้ยอย่างนี้เออมันสะบัดไปติดแหละผมว่านะชนผมว่าชนแหละเดี๋ยวสะบัดไปชนแน่ๆถ้าชนมันจะเป็นยังไงถ้าชนมันก็จะไอ้ผีเสื้อปีกบนมันก็จะนั่นน้อยๆหน่อยก็ลงมาข้างล่างเยอะกว่าอะไรมั้งไม่แน่ลองดูอยากรู้เอาอยากรู้นะครับมันคือการเรียนรู้ครับ แล้วก็มันน่าจะเร็วอยู่นะจริงๆไม่ได้ฝันถึงตัวจริงๆนะคือแบบตรงที่ขอบอ่ะมันจะเร็วความเร็วกับตรงกลางมันต่างกันใช่ไหมของไหลอ่ะที่ขอบมันจะช้าครับเออของมันจะช้ามันอะไรช้ากว่าต่อไปเนื้อได้ออบเจกต์มา3อันแล้วต่อไปเราจะทำการสร้างแบ่งพาร์ติชันออกเป็น3ส่วนอันนี้อันเล็กสี่เหลี่ยมอันเดิมที่เรามีอยู่ก่อนอันนี้คืออันนี้ถูกไหมเราต้องการยืดมันให้ไปด้านหลังนิดนึงผมว่าสร้างสี่เหลี่ยมไปคุมอันหลังดีกว่าไหมอันนี้เรากำลังจะยืดใช่ไหมถ้ายืดเนี่ยเดี๋ยวเราพอใส่ไฟเมสอ่ะก็แปลว่าใส่ไฟเมสทั้งยืดเลยใช่ป่ะคือมีสี่เหลี่ยม2อันที่คุมข้างหน้าชุดหนึ่งแล้วก็ข้างหลังอันหนึ่งใช่ใช่ให้ตรงกลางรอยต่อมันเป็นแบบเป็นคอสเมสไปยากขึ้นป่ะน่าจะได้ยากจริงๆแล้วอ่ะเขาจะคุมแค่ครึ่งตรงนี้แต่ว่าผมรู้สึกว่าคุมครึ่งตรงนี้แล้วมันแปลกแบบมันจะทำให้เราทำ geometry ยากจริงๆเราสามารถ 0.1 ขยับมานิดนึงโอเครู้สึกแบบมันจะได้ make sense คุมๆไปเลยอย่างนี้ใช่ไหมมันจะได้ดูตอน select อะไรมันจะได้ไม่ยุ่งยากมากเออก็ขยับมันขึ้นมาเมื่อกี้นี้อ่ะขยับ x มาเป็นทางซ้ายนิดหนึ่งเป็น 0.1 ได้ไหมเมที่นี่ได้ไหมสักครู่ค่ะอาจารย์โอเคเมที่ต้องบอกนะครับตอนไม่ทันอ่ะเพราะว่าอาจารย์ไม่ได้คลิกตามก็จะไม่ได้แล้วค่ะได้แล้วแล้วเราก็ duplicate เหลี่ยมตัวนี้ขึ้นมาอีกอันหนึ่งโอเคแล้วก็โอเคเราก็เลื่อนไปให้ไปกลุ่มอันหลังแทนก็คือมันตะกี้สี่เหลี่ยมเรามันจะบวกไปอีก1ใช่ป่ะอันละหนึ่งบอกไปหนึ่งไปแล้วเดี๋ยวเราก็มาตีละเอียดเฉพาะในสี่เหลี่ยมเราพอค่ะ
ล้วก็ได้ไหมโอเคได้แล้วแล้วแต่เราก็จะทำการแบ่งออกเป็นส่วนส่วนก็ partition เราจะใช้อันเนี้ย boolean and partition ก็คือแล้วก็มาเลือกตรง partition object คลิกก็เลือกสี่เหลี่ยมใหญ่ของเราแล้วก็เลือกตรงสี่เหลี่ยมเล็กของเราก็จะทำการแบ่งให้ไอ้ตรงขอบที่เราไม่ต้องการมันก็จะหายไปอืมโอเคเราหลังเราก็จะมาสร้างส่วนที่เป็น solid ก็คืออันเนี้ยจากอันเดิมอะ solid 1อะมันก็จะเป็นอันนี้ถูกไหมก็คือต้องเอาสี่เหลี่ยมเนี่ยลบด้วยวงกลมนี่เหมือนที่เราทำที่แล้วครั้งที่แล้วน่าจะเคยทำแล้วก็คือใช้ difference ถูกไหมแล้วก็สร้าง difference อีกอันนึงเราสามารถใช้ solid อันนี้เลยก็ได้ก็คือเอาจากอันเดิมเนี่ยแล้วก็ duplicate เลยนี่นะอันนี้คืออันเดิมของเราใช่ไหมแล้วก็ได้ส่วนนี้มาอันนี้ถ้าเกิดอยากให้มันขึ้นสีมันขึ้นไฮไลท์เท่านี้ได้แต่ไฮไลท์รีซอสอันนี้ไม่ต้องเลือกใหม่นะเพราะว่าอันนี้เป็นแบบเก่าเลยพอเราดูไปก็คือเราจะมาเลือกไอ้ตัวนี้ส่วนของอ็อบเจกต์ที่สองเราก็ต้องเลือกสี่เหลี่ยมของอันบนนะเหลี่ยมอันนี้ลบด้วยวงกลมแล้วก็ได้ส่วนนี้ออกมาถ้าของเราเป็นแนวแกน x แต่ตรงนี้เราไม่ต้องเลือกแล้วใช่ปะหรือว่าเราไม่เลือกตัวข้างหลังอ่ะก็ต้องสมมติว่าเราของเรามี3ออบเจกต์เราก็ต้องเลือกทั้ง3ออบเจกต์เลยอ๋อแล้วอ๋อถ้าของมีไอ้นี่ก็เรียกว่าโอเคเพราะว่าถ้าเราวาดรูปแล้วเราต้อง define มันให้ถูกว่ามันคืออะไรแล้วทีนี้เราก็เหลือออบเจกต์ที่เป็น solid ตรงนี้อันนึงก็เราก็ duplicate เลยน่าจะใส่ชื่อให้มันนิดนึงก็ใส่ชื่อมันเป็น solid 1 solid 2แล้วก็นี้ก็เป็น solid 3ก็คือส่วนที่มันเป็นส่วนนี้นะตัวยิ้มก็ทำเหมือนเดิมก็เลือกสี่เหลี่ยมแล้วก็วงกลมคือไอ้ตรงเนี้ยที่จริงอ่ะถ้าเป็น default แล้วมันต้องเลือกอันนี้ด้วยว่าจะเอา key input ไหมหรือไม่เอาแต่นี้เอา key input ไปเพราะว่ามันก็ตอนหลังเราจะเอาวงกลมนี้ไปใช้อีกแล้วก็ต้องคีย์ไว้นะเราก็ได้ตัวส่วนนี้มาแล้วสามส่วนตัวนี้ตัวนี้ต่อไปก็คือได้ไหมแป๊บโอเคโอเคคือ3อันเสร็จนะของหนู2ทำให้เสร็จ3เลยหนูไม่ได้เพิ่งมาตั้งแต่หนูไม่ได้เพิ่งแกน y มาอาจารย์ตอนที่จริงบอกว่าหนูคิดว่าของหนูแค่แกน xอ๋อมีใครเพิ่มแกน y บ้างเนี่ยในที่นี้9คนไม่มีเลยหนูค่ะเอออ่ะรัตนาพรหรอใช่ไหมสั่งไม่ทันแล้วรัตนาพรทันไหมได้อยู่ค่ะตอนนี้แล้วเหมือนของแต่คอมหนูมีปัญหานิดนึงอ่ะอ๋อเอาใหม่ไหมรอก่อนไหมเอาแบบนี้เลยทำแบบนี้เลยเนี่ยทำแบบจริงๆเลยเพิ่มในแกน y เนี่ยเราก็จะย้อนนะครับเอางี้กันเดี๋ยวไปดูคลิปเนาะใครนั่นเดี๋ยวไปดูคลิปเพิ่มแล้วกันได้ไหมค่ะอาจารย์คิดว่าได้ค่ะอาจารย์โอเคคิดว่ากลับไปดูคลิปคิดว่าจะเข้าใจไหมเข้าใจเนาะเข้าใจค่ะอาจารย์อ่าโอเคแล้ว
ต่อไปเลยนะก็คือเราจะทำให้ไอ้วงกลมเนี่ยมันรวงไปเพราะว่าเราต้องการให้มันเป็นฟิกออบเจกต์ใช่ไหมแล้วก็น่าจะประมาณนั้นนะก็คือทำวงกลมเป็นรวงแล้วก็ที่เราต้องเลือกก็คือก็เลือกไอ้ส่วนใหญ่ตรงเนี้ยอันนี้ follow กับอะไรมันก็จะไม่มีอะไรเท่าไหร่ก็เลือกอันเก่าเขาก็บอกว่าให้เลือกวงกลมกับสี่เหลี่ยมใช่ไหมนี่เราก็ต้องเลือกเพิ่มเพราะเรามีเพิ่มมาแล้วเลือกให้หมดแล้วก็บิวไปปุ๊บทำไมจริงดูเงียบๆไปกำลังดูอยู่ว่าไปเคลื่อนไหน คือมันจะมีออบเจกต์บางอันซ้อนกันอยู่เดี๋ยวเลือกใหม่ดูครับหนึ่งอ๋อแบบดูพิเคทมาเกินเหรอกี้เนี้ยมันจะมีการคีบออบเจกต์อะครับก็คือถ้าคีบไว้บางทีเราก็ต้องเลือกให้ถูกอันอ๋อมันถ้าเป็นอันเนี้ยมันเป็นสี่เหลี่ยมกับวงกลมที่เราสร้างขึ้นมามันก็จะเลือกง่ายแล้วก็กดไปก็จะเหลือแค่ดิฟเฟอเรนซ์ที่เราเก็บไว้อันที่แล้วแล้วทีนี้อันนี้เราก็ต้องเลือกวงกลมกับสี่เหลี่ยมได้นี่ก็ต้องเลือกวงกลมแล้วก็ต้องเลือกสี่เหลี่ยมด้วยต้องเลือกให้โดนสี่เหลี่ยมอย่าไปเลือกตรงส่วนที่เราจะเก็บไว้ตรงที่เราเก็บไว้ก็คือส่วนที่ไม่ด้านหลังตรงนี้นะส่วนที่อยู่ในเราไม่เอาต้องมาแตะข้างในให้โดนแม่นๆหน่อยต้องคลิกให้โดนถูกให้ถูกอันประมาณนี้ทีนี้ก็คือ geometry เราตั้งเสร็จถึงขั้นนี้ก็คือเสร็จแล้วอ่ะนะจีโอเมตรีไม่มีอะไรแล้วค่ะเมย์ว่าไงเมนี่ค่ะเสร็จค่ะเสร็จเจาะรูเรียบร้อยครับโอเคถ้าตามขั้นตอนเลยตอนหลังอ่ะเราจะมาระบุ deforming domain ก่อนก็คือแต่เดิมต่อไปเลยนะก็คือเราจะมาระบุ deforming domain ตามแมนนวลเลยก็คือเขาจะมาทำนี้ก่อนแต่จริงแล้วมันสามารถสลับขั้นตอนกันได้แล้วก็จากตอนแรก deforming domain ของเราอ่ะมันอยู่แค่ตรงนี้แล้วก็ไปเลือกตรงนี้ด้วยถามว่า deforming domain คืออะไรเราสามารถคลิกตรงนี้ได้ L F1 ตรงนี้ L F1 นี่ใช่ไหมอยู่นู่นปุ๊บเราอยากรู้ว่าไอ้หัวข้อนี้มันคืออะไรเราไม่เข้าใจแล้วก็สามารถอ่านเพิ่มได้มันอาจจะช่วยได้ไม่เยอะแต่ว่ามันก็ช่วยได้ระดับหนึ่งถ้าเกิดเรายังอ่านไม่เข้าใจเราก็ต้องไปหาตัวอย่างอื่นอ่ะเพิ่มอ่านว่าอ๋อเขาใช้ทำอะไรบ้างดีฟอร์มิ่งโดเมนเนี่ยดีฟอร์มิ่งการเปลี่ยนรูปปฏิรูปโดเมนก็คือในส่วนนี้มันจะมีการสั่นของไอ้พวกนี้อยู่อ่ะมันก็จะไม่ใช่เมสธรรมดาแล้วมันจะเป็นมูฟวิ่งเมสมันก็จะมีดีฟอร์มิ่งโดเมนด้านในว่ามันมีการขยับของไอตัววัสดุตรงเนี้ยนะฮะโอเคก็เสร็จแล้วปุ๊บต่อไปไอพวกสเต็ป1กาวเซียนเพาอะไรพวกเนี้ยเราไม่ต้องไปเปลี่ยนอะไรมันเพราะว่าเราต้องการคีปให้มันเหมือนคล้ายๆกับอันเก่าอ่ะนะจะถามว่ามันคืออะไรเราก็ไม่มั่นใจเหมือนกันรู้ว่าการที่เรามีไอ้2อันเนี้ยมันจะเกี่ยวข้องกับการทำการสตั๊ดดี้ของเราซึ่งมันจะเกี่ยวกับไทม์ดิเพนเดนต์ก็รู้แค่ประมาณว่ามันเกี่ยวข้องกับอะไรอะไรประมาณนั้นส่วนใหญ่คนที่เขาทำเยอะๆเขาก็จะรู้แต่ว่าเราก็ไม่ได้ช้ำกันนั้นโอเคเราก็จะไม่เปลี่ยนอะไรนะตรงนี้ไม่เปลี่ยนอะไรตรงนี้แล้วก็ต่อไปก็คือเราจะมาดูที่ material ปั๊บนะปั๊บนะทันไหมเมย์ก็คือที่ทำเพิ่มเลยคือแค่ select ตรงนี้เฉยๆ select แล้วก็จะบอกว่าตรงนี้ไม่ต้องเปลี่ยนโอเค
แล้วก็มา select material ก็ตอนแรกมันก็ select ไว้แล้วนะก็คือไอ้ตัวนี้อันที่3ตัวนี้แล้วก็ select เพิ่มเป็นตัววัสดุตรงนี้ให้เป็นวัสดุประเภท elastic material ก็คือมียางมูลัดมี Poisson ratio อะไรแบบนี้ให้มันขยับได้อะไรประมาณนั้นนะแล้วก็ material 2ก็คือตัวน้ำหรือว่า fluid หรือว่าน้ำของเรานั่นเองก็คือมัน select มาให้แล้วก็คือเป็นก็พวกนี้เลยนะจริงๆตะกี้มัน select มาให้แล้วเราก็ไม่ต้องเกี่ยวอะไรไหนเราเปลี่ยนไม่ใช้น้ำสิเราลองใช้ให้แอลกอฮอล์ประมาณนี้เท่าไหร่อ่ะไปค้นท่าก่อนค้นในเน็ตมาก่อนนะมันมีในตารางไหมไม่รู้ density น้อยก็น้ำมันอ่ะนี่คือของอะไรแอลกอฮอล์เหรอแบบ7.89โอเคก็จะพลิ้วเลยแหละทีเนี้ยสะบัดแรงขึ้นแหละเดานะที่ modify ไปกี่อย่างเนี่ยเลื่อนกัน x เลื่อนกัน y อ๋อไม่ได้เปลี่ยนวัตถุไอ้นี่ไงจริงเปลี่ยนรูปทรงเปลี่ยนกลมให้เป็นเหลี่ยมเนี่ยสักอันไหมน่าจะได้ครับviscosityDynamic viscosity กับ viscosity เฉยๆมันจะไม่เหมือนกันไม่แน่ใจว่าถ้าเปลี่ยนแล้วจะเกิดอะไรขึ้นว่าค่ามันจะ make sense ตามธรรมชาติหรือเปล่าความเหนื่อยที่ไหลอาจจะมันน่าจะเหนื่อยน้อยกว่าน้ำเราสุ่มเลขนิดนึงลองหาดูก่อนก็ได้ใช่หนึ่งไปก่อนแล้วก็อันนี้เดี๋ยวลองหาดูว่าใช้เท่าไหร่เดี๋ยวลองเปลี่ยนในนี้เป็นสี่เหลี่ยมสี่เหลี่ยมสี่เหลี่ยมสักอันหนึ่งเพราะว่ามันคือเปลี่ยนตัวหลังนะครับเพราะน่าจะง่ายกว่าเพราะตัวนี้มันมูฟมาจากจะมีตัวที่มูฟมาจากตัวด้านล่างด้วยก็เปลี่ยนตัวหลังที่มันไม่เกี่ยวข้องกับเพื่อนเปลี่ยนตัวหลังก็ได้ก็ไปเลือกสแควร์นี่ใช้เป็นสแควร์เพราะว่ามันจะสมมาตรกับทรงกลมของเราเพราะทรงกลมของเรามันจะไปแต่ละด้านมันก็คล้ายๆกับสแควร์คล้ายๆกับสี่เหลี่ยมจัตุรัสนะแล้วโพซิชันก็น่าต้องเลือกเป็นเซนเตอร์ก็ตำแหน่งก็อันเดิมsilence ไปละแต่เล็กกว่าเดิมแล้วล่ะ 0.1 ไม่ใช่สิ่งที่เราทำก็คือเราเปลี่ยนเนี่ยเบสมันสามารถเลือกได้2แบบก็คือเบสเป็นเซนเตอร์ก็คือเบสกับเบสเป็นคอร์เนอร์ก็คือตำแหน่งอ้างอิงอ่ะถ้าเราเลือกเป็นเซนเตอร์มันก็จะเซนเตอร์ของสี่เหลี่ยมมาเป็นจุดด้างอิงก็คือให้จุดด้างอิงตรงกลางเนี่ยมาอยู่ที่จุด 0.2 บวก1กับ 0.2 แล้วถ้าเปลี่ยนเป็นคอร์เนอร์จะอะไรขึ้นมันก็จะเอาคอร์เนอร์ซ้ายล่างเนี่ยไปอยู่ตรงกลางแทนไปอยู่ตรงจุด 0.2 บวก1 0.2 บวก1ก็คือ 1.2 ตรงนี้ถูกไหมแล้วก็ 0.2 ตรงนี้แล้วก็คอร์เนอร์มาอยู่แทนเราก็เลือกเป็นเซนเตอร์เพราะมันจะได้อ้างอิงกับวงกลมอันเดิมของเราตะกี้แล้วเราก็ disable วงกลมไปอ่ะเมย์ทำอยู่ไหมอันเนี้ยสี่เหลี่ยมเนี่ยค่ะอาจารย์ silence ของสี่เหลี่ยมก็ต้องเป็น 0.1 เพราะว่ามันเป็น2เท่าของรัศมีของวงกลมนะเป็นเส้นผ่านศูนย์กลางวงกลมตะกี้ก็ต้อง 0.05 คูณ2ก็เป็น 0.1 อันนี้อ๋อสี่เหลี่ยมอันนี้
สี่เหลี่ยมอันนี้ยังใช้ใช่แล้วมันเมื่อกี้มันทำยังไงให้ไอสี่เอ้ยไอวงกลมในสี่เหลี่ยมมันหายไปแล้วนะเรา disable ตอนนี้ใช่ไหมคลิกขวาโอเคขวาปุ๊บ disable มั้ยปุ๊บนะนี่ก็อันนี้อันเดิมนะ move ปุ๊บสร้างสี่เหลี่ยมขึ้นมาปุ๊บทุกอย่างนี้คือเหมือนเดิมเช็คเหมือนเดิมครับเช็คได้ตัวนี้มาแล้วได้ตัวนี้มาแล้วเหลืออันที่3ก็คือต้องเลือกเพิ่มเพราะว่าตะกี้เราวงกลมเราหายไปแล้วเราก็เลือกเป็นสี่เหลี่ยมแทนจึ๊บแล้วก็ได้ส่วนนี้ออกมาเปลี่ยนจากวงกลมเป็นสี่เหลี่ยมก็คือเปลี่ยนจากตะกี้เป็น R เป็นเซอร์เคิลก็เปลี่ยนเป็นสแควร์ตัวนี้เลือกแล้วก็ได้ส่วนนี้ออกมาเหมือนตะกี้แล้วก็ fluid ใช่ไหมโอเคเมื่อกี้ลบแล้วใช่ไหมครับ fluid แล้วก็เลือกวงกลมเลือกสี่เหลี่ยมเพิ่มไปก็คลิกก็จะได้เหมือนเดิม fluid โอเคก็ deforming domain คลิกก็กำลังคลิกอยู่เสร็จไหมเมย์เสร็จแล้วบอกไหมจริงไปที่Solid ใหม่ได้ไหม Solid ไอ Solid 3ของจริงอ่ะเราเลือกนี้ใช่ไหมเหมือนอันเดียวกี้แล้วก็แค่เปลี่ยนจากตรงเนี้ยเป็นสี่เหลี่ยมเป็นวงกลมเราฟิวเราก็จะได้ส่วนเดียวมาจากวงกลมเป็นสี่เหลี่ยมใช่ไหมใช่โอเคแล้วก็ไปที่ฟูลิตต่อใช่ไหมใช่ตะกี้ฟูลิตอะวงกลมมันหายไปแล้วโอเคแล้วเราต้องเลือกสี่เหลี่ยมเข้าไปแทนใช่ไหมใช่เลือกไปกดบิ้วมาได้ลักษณะนี้ออกมาโอเคโอเคเบาๆนี่คือโอเคโอเคค่ะโอเคอ่ะต่อได้ deforming แล้วก็deforming domain ก็เช็คก็คือเหมือนเดิมก็เลือกเหมือนเดิมไม่ได้เปลี่ยนอะไรแล้วก็ material ก็ยังเลือกตัวเดิมอยู่เหมือนเดิมเป็น material 2ก็เหมือนเดิมอันนี้จะเปลี่ยนเป็นลองให้มันน้อยลงเอาเอาเอ้0จุดเฉยๆไม่ได้สิ0จุดเท่าไหร่8นะคิดว่า8นะหน่วยความหนืดมันจะมี viscosity กับ dynamic viscosity ผมไม่แน่ใจเป็นความหนืดที่มันมีการเคลื่อนที่นะแต่มันน่าจะหนืดน้อยกว่านะเพราะว่าอันเนี้ยไอ้ที่เราลดลง identity อ่ะมันคือ789แล้วเราก็ลงมา 0.8 เรากำลังลงมาแบบ linear เนาะแต่เราไม่รู้จริงๆแล้วค่ามันลงแบบลิเนียร์จริงหรือเปล่าแต่อ่ะเดาๆไปก่อนนะจริงมันสามารถนอกจากนี้มันสามารถใช้แมทเทียลอยู่ในความสูงได้ด้วยเออมันมีอยู่นี่ต้องไปคลิกดูอ่ะเราอยู่อะไรล่ะของไหลนี่ไหมฟูอิดนี่ไหม property basic ก็อาจจะเป็น basic density เราอยากรู้ viscosity เมื่อกี้ basic property นั่นแหละนี่ vapor นี่ไว้ทีหลังก็ได้
ผมไม่เคยไม่ค่อยคล่องเลยนะครับเออไม่ได้ไปใช้มันใช่ไหมก็เลยไม่รู้ตรงไหนก็ลองใช้ไปก่อนแล้วหลังจากนั้นเราก็มาทำจริงๆมันสามารถสลับขั้นตอนได้นะเพราะว่าเขาเรียกว่าเรามีเบสมันอยู่แล้วจากการทดลองแรกนะก็ขอทำด้านบนก่อนแล้วกันเขาบอกว่าถ้าจะทำด้านบนนี้ก่อนนะไอ้ด้านบนนี้จะเป็นตอนช่วงของการเก็บผลแล้วว่าเราจะเอาค่าอะไรบ้างไปใช้เดี๋ยวของจริงจะต้องสร้างไอ้พอยต์ตรงนั้นเพิ่มตรงกลางให้อีกอันหนึ่งเนาะครับเริ่มจากIntegration 1ก่อน Integration 1เนี่ยมันคือการบอกว่าเราจะเอาไปให้มันคำนวณตรงไหนบ้างนะเราจะเอาไปหาแรงตรง Integration 1เนี่ยแล้วเราก็ต้องเลือกแรงของวัตถุแต่ละอันให้มันแยกกันดูไหมอันนี้มันเลือกอยู่2อันมันก็จะไม่ได้ก็เลือกให้มันแยกกันวิธีการซูมนี่ก็กดตรงนี้แล้วก็ซูมแล้วก็ติ๊กออกเราอ้างอิงอย่างที่แล้วก็คือเลือกแค่ว่าด้านนอกไม่เอาด้านในอินดิเคชันแค่ของด้านนอกก็ว่าอินดิเคชันหนึ่งออกมาปึ๊บตอนนี้ก็เอาอินดิเคชันหนึ่งก็คือวัตถุนี้ก็ต้องจำไว้นะว่าเราดูว่าทวนไหนอยู่เพราะเดี๋ยวมันจะมึนต้องตั้งชื่อมันไหมรีเนมอ่ะครับยังงงอันนี้ผมตั้งเป็น solid 1มันคืออันนี้1อันบน2อันล่างลงมาเอาอันล่างเป็น1ดีกว่าอันล่างเป็น1จะได้ตรงตะกี้อะไรจริงเอาอันล่างเป็น1เพราะว่ามันจะได้ตรงกับอินดิเกตของเราใช่ไหมอินดิเกตของเราคืออันล่างเป็น1แล้วก็จำว่าอันล่างคือ1อันนี้คือ2ตอนนี้อันนี้คือ2นี่คือ3นี่อันที่1ของเราเป็นอันนี้นะโอเคอันนี้เราก็ไม่ได้แก้อะไรแล้วก็ดูพิเคทมันเพื่อจะมาเซเลกอันที่2นี่แล้วก็เราสามารถคลิกเคลียร์ตรงนี้เลยก็ได้เคลียร์เซเลคชั่นออกไปแล้วก็มาติ๊กใหม่ตรงนี้ติ๊กไปปึ๊บก็ได้อันที่2มาด้านไหนไม่ต้องติ๊กนะใครเผลอไปที่ขอบกลางมันก็งานเข้าเนี่ยเอาดิวอันที่3เลยนะก็คือดิวพิเคทปุ๊บก็เคลียร์ออกไปแล้วก็ค่อยได้อันนี้มาอินดิเคชั่น3เราจะสังเกตเห็นว่ามันจะมีตัวแปรชื่อว่า intop ตัวนี้อยู่อันนี้มันจะไว้ใช้ต่อแต่ตัวก็จะต่างกันอินท็อป113นะได้ไหมได้โอเคแล้วก็ทีนี้เราจะมาวัดแรงเราจะเอาว่าจะวัดแรงไหนบ้างก็แรงตรงตรงเนี้ยจากที่เราบอกว่ามันคืออินท็อป1ถูกไหมแล้วก็เอาอินท็อป1มาใส่ตรงนี้ถ้าเกิดเราอยากวัดแรงตรงวัดส่วนที่2ก็อันนี้คือวัดแรงตรงวัดส่วนที่1คือตรงนี้ถูกไหมถ้าเกิดเราอยากวัดแรงตรงอันที่2แล้วก็ดิวิเคทมันเอาไว้เอามันไว้ใกล้ๆกันจะได้ดูง่ายนี่ก็แบ็คเหมือนเดิมเปลี่ยนชื่อคือดิวิเคททั้ง2อันเลยใช่ไหมใช่ใช่ใช่
แล้วก็ description ก็ rec 2 object 2 rec 2 rec 2เปลี่ยนชื่อให้หมดจริงๆแล้วเป็นของอีกแล้วก็ได้ทำ save จะได้ไม่ซ้ำซ้อนกันตัวแปรเปลี่ยน variable name กับdescriptionก็จะขึ้นตรงนี้แดก2ลิป2 description ก็จะเอาไปแสดงตอนเราเลือกมันจะได้เลือกง่ายๆตอนพอดกราฟเดี๋ยวนี้ก็อ๋อแล้วก็ตรงเนี้ยต้องเปลี่ยนเป็น in top 2ก็คือต้องเป็น indicate อย่างตัวที่2ถ้าลืมเปลี่ยนตรงนี้ก็ได้ค่ะเดี๋ยว in top ทั้งแดก2ทั้งลิป2อ่ะเปลี่ยน in top เป็น2แล้วก็ duplicate เพื่อสร้างของตัวที่3ออกมาด้วยต้องชื่อเอาเปลี่ยนรอก่อนอะลิป3โอเคอันนี้เราก็จะได้ว่าเดี๋ยวมันจะเก็บแรงให้เราแล้วตรงพื้นที่รอบๆตรงนี้มันก็จะเก็บแรงให้มีเก็บในพื้นที่ตรงนี้ได้ไหมโอเคต่อไปก็คือ domain point probe อันนี้จะเอาไว้เก็บการกระจัดของมันก็คือ displacement นะเหมือนที่เราเคยดูแต่ก็คือ u underscore solid ไม่ได้หมายถึงว่าความเร็วนะมันหมายถึง displacementกดตรงนี้เราก็ถ้าเกิดเราอ่านเมนูมันก็จะอะไร usage คืออะไรแล้วก็ถ้าเกิดเราสงสัยแล้วก็จะพิมพ์แล้วมันอาจจะเจอแล้วก็เออโชคดีไปก็คือเราก็เข้าใจง่ายขึ้นว่า usage คือ displacement x component มันจะมีบางงานแบบที่เราอาจจะเสิร์ชแล้วไม่เจอมีความเป็นไปได้เพราะว่าชื่อตัวแปรมันตั้งเป็นอย่างอื่นนี่อันนี้คือของเราบอกว่าให้ดู displacement ที่จุดตรงสีแดงตรงนี้วิธีการเลื่อนจุดก็คือต้องมาที่ domain point probe ตรงนี้แล้วก็เลื่อนไปในจุดที่เราต้องการจะศึกษา y นะเลื่อนที่ y ตามนี้ข้างบนศึกษาเอาอันแรกก่อนก็คือ 0.1 ลงมาข้างล่างเป็น 0.1 จริงๆอ่ะถ้าไม่เปลี่ยนชื่อมันก็จะบอกไปแล้วว่าเป็นจุดไหนแต่เราต้องจำให้ได้อันนี้ปกติก็ไม่ได้เปลี่ยนนะเราไปดูว่ามันคือพิกัดของจุดไหนเดี๋ยวมันจะมีจุดพิกัดขึ้นให้ด้วยแล้วก็ดีเซลเมนของจุดพิกัดนั้นๆนะเดี๋ยวค่อยดูก็เปลี่ยนแค่ตรงนี้ก็ได้แล้วเราก็ดูพิเคทมันแล้วก็เปลี่ยนจากจุดที่เปลี่ยนพิกัดเป็นของจุดที่2พบ2โอเคมันออโต้เนมขึ้นมานะเป็นพบ2อันนี้ปกติผมจะเลือกตารางด้วยแต่ว่าคิดว่าไม่น่าจะมีผลอะไรเพราะสุดท้ายเราก็ต้องไปพอดตารางใหม่อยู่ดีถ้าเกิดเราเลือกตารางไว้ตอนนี้มันก็จะพอดให้เลยแบบไม่ต้องแก้อะไรมากแต่ว่าเราเอาแค่ข้อมูลเราไปพอดตารางเองก็ได้ก็ตารางพวกนี้ก็ไม่ต้องเลือกตอนนี้ยังเป็นอันเดียวกันอยู่นะแต่ถ้าเลือกอ่ะเราจะเห็นตอนที่มันรันอยู่ว่าอ๋อมันรันถึงไหนแล้วได้ประมาณนั้นก็ต้องมาแก้1คู่1 2คู่2ให้เรียบร้อยถูกไหมอันนี้จริงๆมันปบ1อ่ะตอนนี้ปบ
พอร์ตวินโดว์มันก็จะขึ้นตรงหน้ามุมตรงนี้นะแต่ว่าจริงๆแล้วข้อมูลมันก็เก็บไว้อยู่แล้วแล้วก็บางทีเราอยากดูเลยมันก็สามารถดูได้ตอนนี้มันรันอยู่แต่ว่าเราสามารถไปเลือกข้อมูลตอนหลังได้อยู่แล้วก็อาจจะไม่ต้องแก้ก็ได้ตรงพอร์ตตรงนี้ว่าจะเอาให้มันพอร์ตในตรงไหนว่าไงเมย์หนูอันหลังมันไอที่สี่เหลี่ยมอะค่ะมันต้องไอที่โดเมนพอยต์สามพอยต์สามใช่มันต้องใส่ด้วยใช่ไหมคะให้มันเคลื่อนที่ด้วยใช่ไหมคะใส่ตอนนี้จริงยังไม่ได้ทำไงจริงอยู่แค่นี้เดี๋ยวจริงไปทำอันหลังเลยอันไอก้อนสี่เหลี่ยมเนี่ยทำแล้วจริงพูดไปด้วยสิอันนี้ก็คือเราเลื่อนจากก็บวก1เพราะว่าตอนแรกมันอยู่ที่เราให้ระยะห่างแต่ตัวมันเลื่อนไป1หมดเลยก็ใส่บวก1ไปมันก็จะได้ตรงนี้เลยแต่ถ้าเกิดเราไม่แน่ใจก็ต้องคิดกลับไปดูจิโอเมตรีนะว่ามันอยู่ตรงไหนโพซิชั่นของมันแล้วก็เดี๋ยวจะแถมหนึ่งอันตรงกลางด้วย middle เรานับเป็นอันที่สี่แล้วกันไหมอันตรงกลางของสี่เหลี่ยมใช่ไหมครับสกาสี่เหลี่ยมแล้วกันน่าจะเป็นอันตรงกลางสี่เหลี่ยมแกน y ก็อยู่ที่เดิมใช่ไหมแต่ว่าแกน x อะลดลงมาครึ่งหนึ่งก็จริงๆแล้วเราอาจจะถ้าอยากให้แม่นจริงๆอันมันต้องคำนวณนะว่าแทนกันยาวเท่าไหร่ใช่ไหมเดี๋ยวเราคร่าวๆก็ได้เหมือนกันนี่ทำโผล่4จุดแล้วนะเมทินีทำโผล่ตรงกลางนี้ด้วยนะทันไหมแป๊บค่ะทำตรงกลางไม่ทันค่ะอาจารย์ตรงกลางเนี่ยต้องทำทั้ง2อันเลยไหมคะทั้งหมดเลยไหมคะหรือว่าทำแต่อันหลังตอนนี้จริงๆทำอันหลังอันเดียวค่ะอาจารย์เดี๋ยวหนูทำอันหลังด้วยค่ะเพราะมันอยู่ที่ว่าเราอยากจะศึกษาอันไหนนะแต่ถ้าโอเคถ้าบอกเราศึกษาทั้งตรงกลางทั้งอันหน้าและอันหลังมันก็จะเป็นงานให้เราเห็นเปรียบเทียบกันได้ละอ๋อข้างหน้าสะบัดเขาเรียกไงปกติ1คาน1อันแล้วเนี่ยเราจะเทียบตรงข้างหลังกับตรงกลางตอนนี้เราจะเทียบตรงกลางกับตรงกลางของ2ที่อีกเงี้ยมันก็จะมีจุดเปรียบเทียบมีข้อมูลให้เราเปรียบเทียบได้เยอะถ้าเพิ่มอันหลังหนูต้องไปแก้ที่แกน x ใช่ไหมคะอาจารย์ใช่แกน x นิดหนึ่งไม่แคบไปนิดหนึ่งอ่ะเกินเนี่ยก็คือตะเกียบเราไม่ได้ใส่ตารางเพิ่มไปก็คือตอนหลังเราก็มาเลือกข้อมูลได้อยู่ดีก็ไม่มีอะไรมันแค่บอกว่ามันจะมาขึ้นตรงตารางตรงนี้ไหมเราก็ไปพอดเองตอนโอเคประมาณ8จริงโอเคแต่เมทินีน่าจะยังไม่เสร็จหนูเพิ่มอันหลังได้แล้วค่ะอาจารย์มันเสร็จนะไปต่อโอเคแล้วตอนนี้ด้านบนเราเสร็จหมดแล้วนะก็ย่อไปก่อนเราต่อไปเรามาดูที่ฟิสิกส์ของมันก็คือต้องเลือกว่าเราจะไม่แก้ตรงฟิสิกส์ตรงนี้เพราะว่าที่ดูมาก็คือคิดว่ามันน่าจะโอเคแล้วก็ตอนของลามิน่า4อย่างแรกอย่าลืมเลยก็คือต้องมาเลือกตรงหัวข้อหลักของมันก่อนเลยเราเลือกว่าตรงไหนเป็นของเหลวบ้างให้เป็นลามิน่า4บ้างแบบพิจารณาเป็นลามิน่า4ใช้ฟิสิกส์ตัวนี้บ้างแล้วต่อไปก็คือฟีดโปรพาร์ตี้อันนี้ก็มันก็เลือกให้แล้วนะinitial condition ก็ไม่ต้องเลือกอะไรส่วนใหญ่มันมีโอกาสที่เราจะสามารถแก้พวกนี้ได้แต่เราของเราไม่ได้แก้อะไรแล้วก็วอจะเห็นได้ว่า
ตรงเนี้ยมันมีอันที่ไม่ได้เลือกอยู่ครับวอลน่าจะต้องไปเลือก inlet กับ outlet ที่เสร็จก่อนที่เหลือมันจะพิจารณาเป็นวอลให้หมดเลยก็ถ้ามาที่ inlet ก็นี่เดี๋ยวเราค่อยกลับไปเลือกตอนหลังก็คือเราเลือก inlet ก่อน inlet ก็ให้น้ำอ่ะเข้ามาทางนี้ถูกไหมก็เลือกแค่ body ตรงนี้ก็ติ๊กไป1เออตรงนี้สมการแล้วก็เราแก้สมการเป็นอยู่4สูตรครับเอออย่าลืมแก้ตรงนี้ถูกปะแก้สมการจาก0จาก4 1จาก0จาก4 0โอเคแล้วก็ outlet outlet ก็เลือกเป็นตัวด้านหลังนี่เมื่อกี้ที่วอลวอลข้ามไปก่อนข้ามไปก่อนอ๋อโอเคโอเคค่ะเดี๋ยวมันออโต้ให้ส่วนที่ไม่ใช่ inlet กับ outlet ก็จะเป็นวอลหมดเลยอืมอ๋อโอเคโอเคนี่เสร็จแล้วแล้วก็ไปได้ไหมได้ได้โอเคเป็นโซลิดเมคานิกก็คล้ายๆตะกี้เลยก็คือต้องเลือกก่อนว่าจะให้ตัวไหนใช้โซลิดเมคานิกบ้างฟิสิกส์ตัวนี้ก็เลือก3ตัวตัวนี้นี่ซึ่งกู้ไก่เนี่ยไปเป็นเปลี่ยนเป็นอะไรด้วยนะลืมละค่ะกูไก่เปลี่ยนไอ้นี่เป็นอะไรนะสุดของกูไก่อ่ะอ๋อเป็นซิลิโคนค่ะเป็นซิลิโคนเออไปโมดิฟายเพิ่มไอ้ของเดิมนี่คืออะไรนะเนี่ยไอ้สุดเดิมเราคืออะไรไม่รู้มันชื่ออะไรโอเคบอกว่าเป็นอีลาสติกแมทเทอเรียลมันสามารถมาเปลี่ยนตรงแมทเทอเรียลได้ก็เอาค่ามาใส่มันต้องถามกุ๊กไก่ของกุ๊กไก่เนี่ยมาเพิ่มหรือมาลดค่านี้ไอซิลิโคนเนี่ยขอเช็คแป๊บนึงค่ะจะได้นึกภาพออกว่าถ้าเกิดว่ามันเพิ่มค่ายังมากขึ้นก็คือแบบยังคืออะไรยืดหยุ่นอย่างนี้อะไรต่อนะถ้าบอกยืดหยุ่นนี่หมายถึงค่าอะไรก็ค่ายางไหมแต่โอเคในที่นี้เราไม่เปลี่ยนแล้วกันเรายังไม่เปลี่ยนนะคือจริงๆไม่ได้เปลี่ยนถูกไหมก็คือใช้ตัวโซลิดค่าเดิมแต่ทำอะไรไปเนี่ยคลิกอยู่เนี่ยหมดตะกี้คือเช็คดูเฉยๆว่าแมทเทอเรียลมันใช้งานยังไงแต่ว่าน่าต้องศึกษาเพิ่มก็ใช้เหมือนกับที่เราทำในเมนูไปก่อนก็คือใช้การหามาแล้วก็พิมพ์ใส่เข้าไปก็ไม่ได้แก้อะไรเพิ่มเท่านั้นแค่เข้าไปที่ solid mechanic ต่อก็เลือกโดเมน3โดเมนนี้ตัวพวกนี้ก็ไม่ได้แก้อะไรเหมือนเดิมก็ fix set constraint นี้ต้องเลือกใหม่ต้องเลือกเพิ่มก็คือบอกว่าตรงไหนที่มันแบบไม่เป็นจุดที่ไม่ขยับถึงแม้มันจะเป็นโซลิดตัวนี้ก็ตามเพราะว่าตรงส่วนนี้ส่วนบอดี้ตรงอื่นมันก็จะขยับมันเลยในส่วนตรงเนี้ยขยับแต่ตัวเนี้ยไม่ขยับให้มันฟิกอยู่กับที่ตรงคอที่เชื่อมต่อนะครับก็ไปคลิกตรงคอเชื่อมต่อทั้ง3รูปเลยนะของอันนี้คลิก3รูปเลยของไม่ทีนี้ก็ทํา2รูปอ่ะไอ้คอนสแตนต์มันไว้แล้วก็เอาจริงพอยโหลดตัวเนี้ยต่อไปก็คือพอยโหลดพอยโหลดนะฮะคือผมเคยรันแบบไม่ใช้พอยโหลดเลยมันก็รันได้มันก็ได้ค่าอะไรมาครบซึ่งเมื่อกี้บอกว่าไม่ต้องใช้นี่ที่แนะนำเมื่อกี้นี้ผมคิดว่ามันเพราะว่าเดี๋ยว
คือใส่มาแล้วแต่เดี๋ยวพอใส่ couple อ่ะมันก็ default เป็นไม่ใช่ไหมไม่น่าจะเกี่ยวกันเท่าไหร่ผมว่าไม่น่าจะใช่เกี่ยว couple แต่ว่ามันเกี่ยวว่า result ของเรามันจะมี point load อยู่หรือเปล่าเหมือนอันนี้มันจะมี apply load point load ตัวเนี้ยแต่ว่าเราไม่ได้มาดูผลตรง point load ตัวนี้ก็เลยคิดว่าจะเลือกตามเขาไปก่อนก็ได้คือเลือกตรงมุมซ้ายล่างของไอ้มุมขวาล่างของแต่ละอันไปก่อนก็ไม่น่าจะมีปัญหาอะไรก็เลือกไปโอเคมุมขวาล่างของแต่ละอันไปก่อนอันนี้ได้3จุดโอเคนี่ก็โซลิดก็เสร็จฟลูอิดเมคานิกกับไอ้ฟลูอิดโซลิดอินเทอร์แอคชั่นนี่ก็ไม่ต้องแก้อะไรก็เหมือนเดิมเลยมันออโต้ให้แล้วแล้วก็เมสโอเคถึงนี้ทันไหมเมทินีจริงถามทันไหมทันค่ะทันค่ะแล้วก็ต่อไปเมสก็แล้วก็ใช้เมสตามของปกติของอันที่แล้วอ่ะนะแต่ว่าเนื่องจากเราเปลี่ยนรูปร่างมันบางส่วนก็ต้องมาแก้อะไรบางอย่างเมื่อกี้เราเพิ่มตรงกลางไปอ่ะตรงมิดเดิลอ่ะมันต้องละเอียดขึ้นหรือเปล่าใช่ก็คือเราแน่ต้องเลือกตรงกลางตัวนี้ให้มันเหมือนกับก็คือเลือกอันที่6เนี้ยเพิ่มตรงไซส์2เอ๊ะต้องเลือกตรงนี้ด้วยใช่ไซส์1อันนี้คือน่าจะเป็นเมสโดยรวมแบบว่า normal ก็มันสร้างเมสโดยรวมประมาณนั้นก็เลือกไว้หมดเลยน้องตอนหลังก็มาระบุเพิ่มว่าเมสตรงไหนที่ต้องการความละเอียดไลน์หนึ่งก็คือเรื่องหมดเลยนะโอเคมาขอเช็คกันต่อไลน์หนึ่งอ่ะคือเรื่องหมดเลยแล้วก็ไซส์สองอ่ะต้องมาเลือกเฉพาะต้องเลือกตรงส่วนบอดี้รีก็บอดี้รีอันนี้เราทำตามของเขาเลยนะก็ไม่มีอะไรตรงไซส์2อันนี้ของเราใช่ไหมเหมือนเขาจะไม่เอาตรงกลางตัวนี้เลือกไม่เอาตรงที่เราทำคอนสแตนต์เมื่อกี้นี้ใช่ตรงล็อกคอไม่เอาเพราะว่ามันไม่ได้เข้ามาข้างในนี้อยู่แล้วมันเป็นขอบวิวโอเคไปดูคอนโดวันเดิมอีกรอบคอนเนอร์ดีไฟเมนต corner refinement เลือกไอ้ geometry entity level ตรงนี้เอ้ย domain selection นี่ก็คือ select หมดเลยแล้วก็ boundary selection ก็เลือกตรง boundary ของเรายกเว้น in กับ out นะ
แตะได้ขนาดนั้นเนี่ยผมต้องซูมดูแตะเออโอเคหลุดแล้วโอเคทำตามเขาเลยนะไอ้ตรงฟรีแทงคูล่านี้ก็คือให้เลือกเฉพาะส่วนที่ต้องการเป็นพิเศษนะความละเอียดไม่แน่ใจเหมือนกันว่าทำไมเขาถึงใช้ฟรีแทงคูล่าแต่ว่าบางงานเขาก็ไม่ได้ทำเมสแบบซับซ้อนขนาดนี้บางงานเขาก็แค่เลือกเมสทั้งหมดเลยเหมือนงานที่ห้างยิงตัวเนี้ยเขาทำเมสน้อยมากหมายถึงว่าเมสมากนี่หมายถึงว่าเขาเซตติ้งมันไม่ได้เยอะขนาดนี้เขาก็ใช้แค่นี้สองสามอันแค่นี้แต่งานนี้ก็เขาใช้เยอะก็เลยผมก็ทำตามเขาไปก่อนไอฟีแทงโกล่าคิดว่าต้องเซเล็กแค่ตรงส่วนนี้แล้วก็ตรงส่วนสองอันนี้เป็นมันจะไปใช้ตรงดิสทริบิวชันฟีแทงโกล่าสามตัวนี้ได้ไหมแล้วก็แมป distribution ก็เลือกแบบ remaining ก็เลือกเกินแล้วใช่ไหนผมไม่แน่ใจว่ามันสร้างยังไงบอลรู้ไหมกำลังเจอปัญหาเหมือนกันครับเหมือนว่าที่เดียวกันกำลังหาอยู่ว่าทำยังไงอ๋อนี่คือบอสก็คลิกตามๆเหมือนกันเลยใช่ไหมครับอ๋อเนี่ยจะคนละวิธีเล็กน้อยแต่ว่าเหมือนกันนี่คือเราพยายาม follow อันเก่าหรือมันเป็นวิธีการสร้างเมสของเขาอะนะจริงๆมันไม่ต้องสร้างให้ซับซ้อนขนาดนี้ก็ได้มันน่าจะง่ายกว่าเรื่องตรงกลางมันละเอียดด้วยเหรอนั่นอะท่อนกลางผมจะหมายถึงระหว่างไอ้วัตถุ3อันเนี่ยนะตรงกลางเราไม่ต้องรันละเอียดก็ได้ไหมน่าจะใช่อ่ะหรือว่าต้องแมป2อันแยกกันอ
ผมว่าเราจะต้องเอาแมปแก้หลังก็พอตรงกลางอาจจะไม่ได้อืมก็เราก็เลือกตีแตงกุล่าอันนี้ไปด้วยปึ๊บเอาแมป remaining distribution ก็เลือกแก้หลังถ้าจะตีแบบนั้นก็เหมือนลากทั้งอันยาวๆมาเลยนะไม่ต้องไปแบ่งช่วงอยู่ใช่ครับที่แบ่งช่วงคือจะได้ลดโหลดตรงกลางแค่นั้นแหละแต่ไม่รู้ว่าทำยังไงครับไม่รู้ว่าเลือกยังไงข้อเลยนะแมปซ้อนแมปเพราะงั้นเราต้องถอยไปนู่นเลยล่ะนะถ้าถอยก็อาจจะได้ครับงั้นถอยจีโอเมตรีใหม่ถอยไปจีโอเมตรีใหม่ใช่ไหมก็คือลากมาคุมอันนั้นเอาอันนั้นออกไปไอ้ตรงพอยต์ตรงวัตถุที่3นั่นน่ะที่เราจะตีเมชให้ละเอียดนั่นน่ะอันนี้เราก็อันนี้เอาออกใช่ไหมนี่ออกแล้วก็ลากอันนั้นคุมมาแทนเพิ่มมาถึงเท่าไหร่ละเมื่อกี้ไม่ได้ดูไว้อ่ะก็ต้องเป็นบิตเนี่ยแล้วนะเป็น10ละบวก1บวก 0.5 เอาไกลไปกำลังได้อยู่โอเคก็ถอยมาอย่างนี้แทนซึ่งอันเนี้ยก็มีโหลดรันนานเพิ่มมากขึ้นหน่อยอาจจะ 7-8 ชั่วโมงเหมือนเดิมถ้างั้นทำไว้แล้วก็คืนนี้ค่อยรันก่อนนอนเดี๋ยวทำแล้วไปกินข้าวยาวๆไป
กำลังดูอยู่ว่ามีตรงไหนต้องแก้บ้างเออใช่มันต้องตามไปแก้ตรงอื่นด้วยแต่ดูจากลักษณะแล้วไม่น่าจะต้องแก้เท่าไหร่คิดว่ามันน่าจะยังคงตัวแปรเดิมอยู่แค่ขยายนั้นมาเฉยๆนี่นะใช่ไหมขยายมาลบนั้นทิ้งไปก็มีเรื่องบาร์เดอรี่อะไรเงี้ยยังเหมือนเดิมไหมเมทินี่ขาเราถอยไปทำทันไหมเนี่ยถอยไปแล้วค่ะอาจารย์โอเคหรือว่าจริงๆแล้วที่มันไม่ได้เพราะว่าเราเลือกอันนี้ผิดไม่ได้ถ้าเกิดจะได้ต้องเพิ่มไซส์ตรงฟรีแทงเพิ่มฟรีไทร์แองเกิลแล้วฟรีไทร์แองเกิลแล้วถ้าเกิดคลิกขวาดูเราคลิกขวาดูคลิกขวาตรงคำว่าฟรีไทร์แองเกิลแล้วตรงในโมเดลวิดเดอร์นะฮะแล้วก็กดคำว่าไซส์มันจะมีให้แยกออกมาว่าเราสามารถเอาบริเวณนี้เป็นไซส์นี้แล้วก็อีกบริเวณหนึ่งเป็นอีกไซส์นึงได้ส่วนแมปมันเหมือนกับจะไม่ได้ทำเป็นสามเหลี่ยมแต่เป็นตารางแล้วทำไมฟรีไทร์แองกูล่าเรามันเลือกตรงนี้ไม่ได้ฟรีไทร์แองกูล่าตรงไหนบ้างเลือกทั้งหมดเลยยกเว้นนั่นเฮ้ยไม่ใช่ฟรีไทร์แองกูล่าคือเลือก4อันนี้สองสามทำไมเลือกตรงนี้ไม่ได้ของบอสเป็นไงบอสได้ไหมแก้ได้ยังได้แล้วครับเอาบอสบอกไหมแก้ไงอันนี้ผมทำต่อจากเมื่อกี้ก็แบ่งเป็นงั้นเปลี่ยนสวิตช์หน้าจอแชร์เป็นบอสแล้วงั้นอะสักครู่ครับสักครู่แบ่งคนละครึ่งครับครึ่งแรกครึ่งหลังผมไม่แน่ใจของไซส์หนึ่งไซส์สองนี่แน่ใจเอาอันนี้ก็เลือกตามปกติไม่มีอะไร corner refinement ก็เป็นแบบนี้แปลว่าเมื่อกี้บอสเนี่ยไม่ได้ย้อนไปที่ geometry ใช่ไหมใช่ผมไม่ได้ย้อนไปผมกำลังหาวิธีว่าจะทำยังไงให้สองตรงนี้ให้ตรงนี้กับตรงนี้มันต่างกันเออซึ่งได้มาแล้วนี่ใช่ไหมเนี่ยครับได้มาแล้วตรง free triangular ให้คลิกขวาแล้วก็กดที่ไซส์กดมา2ครั้งจะได้มีไซส์1กับไซส์2ไซส์1ไซส์2แล้วก็ไซส์1ก็มาเลือกไซส์1ก็เลือกบริเวณที่เราต้องการจะให้มันมาว่าบริเวณที่สนใจเลยแล้วประมาณนั้นส่วนไซส์2ก็เลือกแค่ตรงเวนกึ่งกลางแล้วตรงกลางท่อนกลางอันเดียวมาแล้วอย่างนี้เราควรจะกลับไปทำอันนี้ใหม่ไหมเนี่ยถ้าเป็นไซส์หนึ่งถ้าเกิดเราอยากได้มาละเอียดก็เขียนเป็นไฟล์แล้วก็ไซส์สองก็เปลี่ยนเป็นจำลองว่าเป็นคอสคอสเซอร์หรือว่าอะไรก็ได้เอาเอ็กซ์ตร้าคอสเลยไหมจะได้รันแบบอ๋อนี่ของบอสไปทับตรงกลางแต่ไม่เป็นไรหรอกมันแทบตรงนั้นของจริงๆเมื่อกี้นี้ขยับไอ้นี่ไง
ใช่ไม่ทราบแต่ว่าผมว่ามันก็เริ่มตั้งแต่ตรงนี้ก็ไม่เป็นไรเพราะว่าค่าเราดูหลังจากตรงนี้ครึ่งไปละไม่เป็นไรได้คือถ้าให้เป็นแบบยิ่งหยาบมันก็ยิ่งไม่ต้องไปกังวลตรงนั้นมากก็ปล่อยปล่อยมันไปเออมันจะได้เป็นแบบนี้อันนี้คือละเอียดอันนี้คือหยาบหรือว่าถ้าละเอียดไม่พอก็ extra fine ละเอียดไม่พอก็เพิ่มไปก็จะได้รันเพิ่ม10ชั่วโมงมี warning ไหม warning อะไรไม่รู้เอา warning มาแล้วอาจจะ warning ว่า necessitating overwriting ก็คือทำมันตะกี้แล้วก็เพิ่มไซส์ให้มันแยกออกมาใช่ไหมใช่มันจะได้แค่ไฟล์พอเป็นไฟล์เนอร์แล้วเหมือนว่ามันจะขึ้นวอร์นิ่งแต่ไม่ได้แต่ว่าวอร์นิ่งมันละเอียดเกินไปOverwrite ถูกเขียนโดยไฟล์เนอร์เซตเตือนว่าจะเอาละเอียดขึ้นจริงไหมนี่ประมาณนั้นแล้วมันก็ประมาณระวังนะถ้าคุณเอาละเอียดขึ้นอ่ะจาก7ชั่วโมงมันจะกลายเป็น15ชั่วโมงนะอะไรอย่างเงี้ยใช่จะเป็นมอมอก่อนก็ได้ส่วน map distribution ก็เลือกตรงนี้ตรงส่วนที่เหลือตอนนี้ผมไม่แน่ใจว่าเพื่อนๆอยู่ตรงไหนกันเออบางคนก็ถอยไปตัดท่อนแบบท่อนนั้นออกไปแล้วอ่ะงั้นสวิตช์ไปที่จริงเพราะว่าจริงน่าจะตัดท่อนนั้นออกไปแล้วส่วนใครที่ไม่ได้ตัดท่อนนี้ออกก็จะมาแบบไอเดียเดียวกับของบอสอันนี้ก็คือเพิ่มตรงฟรีแชงฟรีทริแองเกิลไซส์หนึ่งไซส์สองแล้วก็เลือกให้อ่านว่าไซส์หนึ่งตรงไหนไซส์สองตรงไหนงั้นกลับไปแชร์หน้าจอจริงต่อเมที่นี่อ่ะทำแบบไหนของบอสหรือของจริงอยู่ตอนนี้ของจริงค่ะงั้นสวิตช์ไปของจริงเออหรือว่าของจริงก็ไปเป็นบอสแล้วกลับไปทำตามบอสนะเอ้าเอออ่ะงั้นเมที่นี่กลับไปทำตามเอาแบบนี้กลับมาอีกอ่ะจะได้ฝึกเกี่ยวไม่ที่บ่อยๆครับอ่ะรอเมทินีก่อนแป๊บนึงเมทินีทำได้ไหมคือมันโดนโอเวอร์ไรท์อยู่ก็คือตัวไซส์หนึ่งนี้ใช่ไหมไซส์หนึ่งตอนนี้มันโอเวอร์ไรท์ตัวนี้อยู่คือมันเป็นตอนแรกมันเป็นไฟล์ใช่ไหมเราทีนี้ไซส์สองเราถ้าเกิดเราจะให้มันเป็นคอสมันก็บอกว่าอ๋อมันเตือนว่ามันโอเวอร์ไรท์นี่คือมันจะใช้ได้หรือใช้ไม่ได้ไม่รู้ผมกำลังกลัวว่ามันจะซ้อนคำนวณ2อันซ้อนกันอะคำ overwrite เนี่ยคือถ้า overwrite ในอันอื่นก็เหมือนแบบเออฉันเขียนทับไปเลยนะกลัวว่าอันนี้มันจะแบบคำนวณซ้อนกันงานจะงอกคิดนานเกินหมายถึงคำนวณเยอะคำนวณพื้นธรรมดาแล้วต้องคำนวณพื้นอีกนี้อีกรอบหนึ่งแต่ตัวนี้เป็นไฟเนอร์ใช่ไหมหรือว่าไฟล์หน้าเดิมเป็นไฟล์เป็นไฟล์แล้วก็ตรงนี้เป็นไฟล์ไฟล์พอแล้วตัวนี้เป็นคอสฟอร์มไม่ต้องคอสเยอะอันนี้ได้แล้วโอเคของจริงก็ถึงตรงนี้แต่เมทินีอ่ะกลับมาตรงนี้ได้ยังเมทินีเฮ้ยหลุดไปแล้วเหรอยังอยู่กำลังทำอยู่ค่ะอาจารย์แป๊บนึงนะโอเคอ่ะรอพักเบรกพักเบรกอ่ะพักเบรกเข้าน้ำครับไปด้วยพอพูดแล้วก็ไปด้วยแล้วกันเดี๋ยวกลับมาครับทุกคนพักเบรกรอเมทินีคลิปตรงนี้มาได้แล้วเดี๋ยวกลับมาถาม
ต่อนี่เมมทีนี้เป็นความหวังของหมู่บ้านจริงอันที่ทำให้สี่เหลี่ยมที่มันเลยออกไปข้างนอกมันหายไปเราทำไงแล้วนะสี่เหลี่ยมตัวเนี้ยนะตัวหลังไอที่มันเลยออกไปข้างนอกอ่ะไอที่มันอยู่ที่โซลิดหรือเปล่าที่เอามาตัดกันอ่ะใช่ไหมใช่ค่ะให้มันเป็นรูปทรงกระบอกใช่ๆอ่ะนี่ใช่ไหมก็เลือกแค่เลือกสี่เหลี่ยมตรงนี้แล้วก็เลือกวงกลมแสดงว่าเมทินิหมายถึงสี่เหลี่ยมอันใหญ่อะโดเมนใหญ่ใช่ใช่สี่เหลี่ยมอันใหญ่ที่มันมีไอที่เราสร้างสี่เหลี่ยมมาทับไอสี่เหลี่ยมอันใหญ่แล้วมันเลยออกไปนิดนึงแล้วเวลาเราตัดออกนี่ไงอันเหลืองที่เลยอยู่เนี่ยใช่ใช่อันเหลืองอะก็สร้างอันนี้ออกมาใช่ไหมสองอันใช่ไหมตอนนี้ได้สองอันนี้ยังตอนนี้ได้สองอันนั้นแล้วก็ partition object ปุ๊บเราก็เลือกอันนี้เดี๋ยวนี้แล้วก็ลบได้สี่เหลี่ยมสองอันนี้ก็จะได้อันนี้ออกมาโอเคโอเคคือลบได้แล้วได้แล้วค่ะอาจารย์งั้นก็ลงมาทำไอ้ข้างล่างนี้แล้วใช่ไหมค่ะตรงนี้อ่ะทำไป2ครั้งนะครับ3 angular duplicate มา1มา2จริงอาจจะแตะเลือกให้ดูหน่อยว่า1คือเลือกอะไร3triangular แล้วก็กดตรงไซส์แป๊บนึงอันนี้แล้วไซส์1ไซส์2ไว้แบบเดิมใช่มั้ยเลือกอะไรบ้างไซส์1ไซส์2ไซส์1อ่ะเลือกตรงนี้กับตรงนี้แล้วก็ตรงนี้3ส่วนโอเคงั้นตรงนี้เอาออกตรงนี้โอเคแล้วก็ไซส์2อ่ะมันเลือกด้านไหนด้วยนะด้านไหนตรงเนี้ยส่วนไซส์2อ่ะก็เลือกแค่ตรงนี้เราต้องตรงที่จริงมันน่าจะกด Ctrl A แล้วก็เอา5กับ8ออกได้เลย5กับ8อ๋อเออก็จริงอ่ะนะเอาทั้งหมดแล้วก็ลบ5กับ8เอาตัวนี้กับตัวนี้ไซส์1อ่ะโอเคแล้วก็ไซส์2ก็เลือกตรงนี้แล้วก็เปลี่ยนตรงนี้เป็น Cos ไซส์2เลือกอันกลางเปลี่ยนเป็น Cosก็จะถึงที่เดียวกันละเงินไฟไฟสองโอเคเราต้องเอามันออกก่อนไฟสองเลือกแต่ตรงกลางใช่ไหมใช่แต่ตรงกลางเดียวมันเลือกอะไรให้หนูไม่รู้เยอะแยะเลยอืมไม่หนูกำลังกดออกอยู่ค่ะกดลบหนูเลือกไซส์2หนูเลือกเป็นเส้นมันขึ้นให้หนูเลือกเป็นเส้นนะคะมันไม่ได้ขึ้นให้หนูเลือกแบบเป็นทั้งก้อนน่ะเหรอทั้งก้อนเหมือนของจริงอะค่ะอาจารย์มันต้องอยู่ในฟรีไทงกูล่านะไซส์2ไซส์1เราต้องมากดฟรีไทงกูล่าแล้วก็คลิกขวาก็เลือกเป็นไซส์1ไซส์2อ๋อมันไม่ได้อยู่ในแมทอันนั้นใช่มั้ยไม่ใช่กดละอันเนี้ยโอเคลบไปก่อนลบไปก่อนทำจะผิดที่ผมเดาว่าคนที่จะรันงานนี้น่าจะเป็นบอสใช่ไหมบอสอะไรเนี่ยที่เราทำกันอยู่เนี่ยไม่แน่ครับไม่แน่ไม่แน่ไม่รู้ว่าต้องใครแหละเป็นคนที่สักคนหนึ่งที่ต้องรันอ่ะ
อ๋อแต่ว่าของบอสต้องไป modify ใหม่ก็คือว่าเปลี่ยนข้างหน้าแต่ก็ไม่ต้องรันใหม่แล้วก็ได้นะถ้าอันเก่าอ่ะก็คือเสร็จแล้วแหละเพียงแค่อันนี้อยากจะรู้ว่าตำแหน่งที่มัน 0.41 เมื่อกี้เนี้ยเออกับอันเนี้ยที่เรากะว่าเราลดมาแล้วแล้วมันครึ่งๆเนี่ยมันจะสมมาตรมั้ยนี่คือสิ่งที่อยากรู้แต่ว่าไปไม่รันก็ได้นะเพราะว่ามันโอเคจริงแล้วเราลบไอที่เมื่อกี้ที่เราทำก่อนหน้านั้นเราลบออกได้เลยใช่มั้ยต้องอันไหนอันที่ผิดหรือเปล่าอันที่ใช่ค่ะอันที่ผิดเมื่อกี้เราที่ไซส์เมื่อกี้นะใช่ค่ะคิดเวลได้เลยไหมอ่ะหรือว่ามันจะมีถ้ามันต้องเรียงตามนี้เลยอ่ะมีไซส์ไซส์หนึ่งไซส์สองคอนเนอร์รีไฟเมนต์ใช่ไหมเราขอดูไซส์หนึ่งอันแรกของจริงหน่อยโอเคไซส์หนึ่งอันนี้โอเคไซส์แล้วก็ไซส์หนึ่งไซส์หนึ่งอันนี้ไซส์หนึ่งอันนี้เลือกหมดเลยใช่ไหมเป็น2 5 6 8หมดไหมเนี่ยเลือกโอเคไซส์สองเหมือนเครื่องจริงนิ่งๆไว้หลุดหรือเปล่าบอสอยู่ไหมบอสฮัลโหลอ๋อเสียงจริงแล้วล่ะหลุดครับเมื่อกี้หลุดเออหลุดใช่ไหมหลุดผมว่าดูนิ่งไปเมื่อกี้ได้ยินของจริงแล้วจริงๆมาแล้วเอาใหม่เมื่อกี้นี้เมย์ถามมาที่เมย์นี่ไซส์สองค่ะไซส์สองไซส์2เลือกเป็นบอร์ดารี่ใช่ไหมเราเลือกบอร์ดารี่โอเคแต่ว่าไม่ต้องเลือกด้านในไปเอาไอ้ตรงคอนสเตนตรงนั้นออกด้วยตรงคอโอเคค่ะนอกนั้นก็เลือกหมดเลยใช่ไหมจริงไม่ต้องเลือกไอ้ที่ข้างหน้ากับไอ้ที่ปิดโอเคอินเอาไม่ต้องต่อไปคอร์เนอร์ใช่ไหมคอร์เนอร์รีไฟเมนต์อันนี้เลือกส่วนที่เป็นน้ำเหมือนเดิมปุ๊บเซเลคชันอ่ะเลือกส่วนที่เป็นน้ำไม่ใช่โดเมนเซเลคชันอ่ะเลือกส่วนที่เป็นน้ำแล้วก็บอร์ดารี่ก็เลือกเหมือนเดิมอันนี้กำลังไม่แน่ใจว่าไซส์1ไซส์2ที่อยู่ข้างนอกฟรีทริแองกูล่ากับไซส์1ไซส์2ที่อยู่ข้างในมันซ้อนทับกันหรือเปล่าจริงลองดิสเซเบิล2อันนั้นดูที่อยู่ข้างนอกเราลองอะไร visible ไปเราลองดูเหมือนจะซ้อนทับกันนี่แหละไอที่ overlight ที่ว่าเมื่อกี้นี่แหละครับทีนี้ลองเรื่องไซน์หนึ่งไซน์สองแบบละเอียดมาลองดูก่อนนี่แหละคือตอนนี้เหมือนไซน์หนึ่งไซน์สองที่อยู่นอก free triangle free triangle ล่างเหมือนจะไม่ต้องใช้ก็ได้เรามาเลือกไซส์หนึ่งเนี่ยมันแบบเอ็กซ์ตรีมไปเลยก็คือ disable 1 2ข้างนอกไปนี้น่ะครับแล้วมันจะไม่ขึ้น override ขึ้นมาเออตรงไซส์หนึ่งใน free triangle แบบเอาไว้เป็นเอ็กซ์ตรีมได้เลยแล้วคอร์เนอร์ก็คอร์เนอร์นี้แต่ว่าตรงนี้ต้อง IP define นี่เปลี่ยนเป็นอะไรอันนี้ไม่แน่ใจเดิมมันจะเป็นคอสอยู่แต่ว่าอ๋ออันนี้เราอันนี้เปลี่ยนเป็นไฟเนอร์เป็นเอ็กซ์ตรีมเลยยังได้เอ็กซ์ตรีมที่ไฟเนี่ยนะจะเย็นไหมจะเย็นไหมเอ็กซ์ตรีมเลยเหรอแค่จะบอกว่ามันจะไม่ขึ้นโอเวอร์ไรด์แล้วตอนนี้อ๋อใช่เพราะว่ามันเป็นคนละไอ้นี่กันไม่ทับกันละไม่ซ้อนมันไม่ต้องคำนวณสองทีไอ้คำนวณสองทีไม่รู้ว่าเขาจะยอมให้หรือเปล่านะแต่ว่าจะเอาแบบละเอียดสุดเลยเนี่ยโอ้นี่ก็อาจบางทีอาจจะเกินความจำเป็นไปแบบว่ารันนานเกินอย่าเป็นอะไรขึ้นตอนผมรัน
ผมรันแบบค่อนข้าง4ชั่วโมงใช่ไหมของจริงๆอ่ะใช่ก็คือประมาณนั้นไม่ต้องทำอะไรต้องไปทำอย่างอื่นเอายังไงเอาลองไหมลองไปเจอไปดูวิวออกดูแล้วก็ไอ้หนึ่งไอ้สองนี้เอ็กตราไฟนี้น้องมองอะไรมันใหญ่มากเลยนะเอเลเมนต์พูดใหญ่ครับจริงกลับมาละฮัลโหลได้ยินไหมได้ยินละกลับมาละกลับมาละสรุปว่าเข้าไซส์หนึ่งไซส์สองข้างนอกอุตส่าห์ไปคลิกเลือกแต่โอเคเราเลือกเลือกละเจรันถึงนี้ยังไม่ที่นี่ตอนนี้หนูงงแล้วอ่ะจ๊ะงงแล้วไอไซส์หนึ่งไซส์สองข้างนอกหรือข้างในใช่ค่ะจะไม่ใช่เอาข้างนอกหรือข้างในล่ะข้างนอกค่ะข้างนอกโอเคข้างนอกตัวเนี้ยจริงๆ disable ไปแล้วแล้วก็มาเซตข้างในใหม่เมทินี disable ยังเมทินี้ไปไหนแล้วอยู่ค่ะอาจารย์หนูกำลังดิฟอยู่แล้วก็ดิฟข้างนอกแล้วมาแล้วก็มาทำข้างในก็คือในฟรีแต่ Angular ค่ะซึ่งทำไว้2อันทำอย่าง2อันนี้ทำไว้แล้วค่ะทำแล้วโอเคมาเซตไซส์1เซตอะไรบ้างไซส์1 1 2 1 2 3 4 6 7ก็คือจริงๆ control A แล้วอะไรนะจริงแล้วก็ลบอันตัวนี้2อันนี้ไปคลิกออกก็ได้ครับคลิกออกโอเคแต่อันหลังของเรามันไม่ละเอียดเหมือนจริงอ่ะก็เนี่ยเดี๋ยวมาเซตให้ละเอียดอ๋อค่ะอาจารย์ไซส์หนึ่งนี่ก็เซตเป็นตอนนี้ใช้เป็นอิกตราไฟแล้วก็ไซส์สองเราใช้เป็น normal แล้วก็ distribution ใช่ไหมแล้วก็แมปอ่ะมันจะเลือก remaining ก็คือที่เหลือก็ให้เป็นมันก็จะให้เหลือนะไซส์2อีกทีไซส์2อีกทีหน่อยไซส์2เป็น normal โอเคเป็น normal โอเคโอเคแล้วไซส์2คือท่อนกลางอันเดียวค่ะแล้วก็อันที่เป็น map ทันไหม map ครับมึงทันโอเคตรงนี้ map distribution ใช่ไหมdistribution 1ก็เลือกเป็นส่วนที่เหลือแมปส่วนที่เหลือข้างหลังค่ะใช่ไหมจริงเลือกแต่ตรงนั้นอยู่ใช่ไหม demanding พร้อมไปต่อเสียงจริงหายอันนี้เลือกตามเมสอันนี้เลือกอย่างบอร์ดลี่เลเยอร์นี่โมดูลี่เลือกตามจริงเลยใช่ไหม1กับ8อันแรกกับสุดท้ายโอเคแล้วก็ตรงบอร์ดลี่ก็เลือกให้หมดยกเว้นที่ด้านไหนบัตเตอรี่เลือกหมดยกเว้นตรงจะเรียกว่าอะไรดีตรงล็อกคอแล้วก็ไม่รวมอินกับเอาท์สตาร์ทดี
เสร็จแล้วบอกนะเมย์ทีนี้เงียบๆไปไม่ได้ยินแป๊บนึงอาจารย์ลูกหมามันอยู่แล้วมันเสียงดังเสร็จแล้วนะโอเคไปต่อจริงก็ตรง study ถ้าตามที่เคยทำมาใช้อันเนี้ย 5e ลบ2เนี่ยก็คือ 0.05 ใช่ไหมจะลองอย่างนี้เลยก็ได้หรือว่าถ้าตามปกติที่เรารันแล้วออกนะก็คือเราใช้0.02เอาที่รันแล้วออกดีกว่าผมว่าจริงๆอ่ะเวลาที่มันเยอะมันเกิดจากไอ้ตัวนี้แหละด้วยแล้วก็ใช่มั้ยมันเกี่ยวข้องทั้งเวลาแล้วก็ทั้งขนาดสเมชของเราที่ละเอียดแล้วก็แก้เวลาตรงนี้ใช่มั้ยแล้วก็ตรงตรงนี้ไม่น่าจะมีอะไรแล้วก็มาตรง time dependent เลย time dependent solver คลิกขวาแล้วก็ไป fully couple คลิกไปตรง fully couple มันก็จะมี method ตรงนี้ให้แล้วก็เปลี่ยนเป็นหนึ่งตรงนี้หนึ่งเหมือนเดิมแล้วก็ตรงนี้ไอ้ maximum iteration เนี้ยเราเคยลองเปลี่ยนจาก50เป็น40นะแต่ตอนที่รันไป40เปลี่ยนเราก็ให้ดูให้นำเอามานำเสนอนะคือใช้40แล้วก็ jacobian update เนี้ยเปลี่ยนเป็น on every iteration แล้วก็ tolerance factor เปลี่ยนเป็น 0.001แก้ตามนี้เลยตรง couple on every iteration แล้วก็ maximum number of iteration แล้วก็ tolerance factor โอเคนั่นก็เสร็จแล้วเสร็จแล้วแค่กด compileเหลือรออีก7ชั่วโมงหรือ8ชั่วโมงเป็นยังไงอ๋อแต่ว่าของผมมันขึ้นเออร์เรอร์อ่ะจ๊ะเอ้าเฮ้ยนี่กดคอมพิวไปแล้วเหรอใช่จริงไปแล้วเกี่ยวนะผมว่าตรงเมื่อกี้ก่อนคัพเปิลอ่ะคลิกตามทันหรือเปล่ามันมีอยู่ค่าก่อนคัพเปิลเมื่อกี้นะตรงไหนไม่ทันอ่ะตรงนี้ไหมก่อนคัพเปิลเมื่อกี้คืออะไรนะตรงทำดิเพนเดนต์อันนี้ใช้เป็น0 0.2 เนี่ยเมื่อกี้ไม่ได้มีเมื่อกี้เปลี่ยนแล้วค่ะตรงนั้นเป็น 0.02 ฟูลลี่คัพเปิลเปลี่ยนจาก on the minimal เป็น on every iteration อันนั้นเปลี่ยนแล้วดูที่ไอ้โซลูชันไม่ต้องเปลี่ยนอะไรใช่ไหมข้างบนนี่ไม่เปลี่ยนไอที่เราไม่ได้เปลี่ยนอะไรไอที่คอมอันนั้นแหละอีกอันนึงอันล่างอีกอันนึงของเรามันขึ้นเออร์เรอร์หลังจากนั้นคอมไพล์อะค่ะคอมไพล์ equation of time dependent อันนี้ก็ไม่ได้เปลี่ยนอะไรแต่ของเรามันขึ้นเออร์เรอร์ล่างนั้นอะมันน่าจะอันนี้ยากแล้วไม่รู้ยังไงต้องดูเดี๋ยวมันเขียนว่าอะไรอ่ะแชร์จอมาไหมทางนั้นสลับงี้ทันไหมอ้าวหลุดเข้ามาใหม ใช้เครื่องหนึ่งอ่ะงั้นจริงๆลองย่อจอให้ลองเมนิแชร์เข้ามาแล้วมาดู
อุ้ยตั้งแต่แมปแล้วนู่นตอนนี้ไม่ได้ยินเสียงได้ยินไหมคะอ่ะได้ยินไหนจริงๆลองช่วยแกะดูซิว่าอันนี้มันเออร์เลอร์ตั้งแต่ข้างบนนู้นแล้วอ่ะไม่ต้องแมปเมื่อกี้เนี่ยแมป distribution น่ะมีอันเดียวอันนี้สองออกอันนี้สองออกไปลบไปเราเหลือแค่อันเดียวใช่ไหมไปคลิก distribution หนึ่งแล้วก็ติ๊กเอาไออันที่อยู่ตรงกลางออกลองบิวลองบิวดูบิวบิวออกก็ได้บิวเซเล็กมันเออร์เลอร์ตรงฟีทริแองกูล่าเออฟีทริแองกูล่าตรงไหนนะไซส์สามไซส์สี่น่าจะผิดน่าจะต้องน่าจะต้องคลิกขวาตรงฟีไซคูล่าแล้วก็คลิกไซส์มันอยู่ข้างนอกนี่นะไซส์สามไซส์สี่ไม่อยู่ข้างในนี่ใช่ไหมนั่นน่ะก็กดไซส์ขึ้นไปไซส์โอเคเนี่ยมันอยู่ข้างในละแล้วก็เซตใหม่อันเนี้ยอันนี้เซตหนึ่งเนี่ย select all แล้วก็ลบไอ้ตรงนั้นออกลบนี้ก่อนลบไซส์สามไซส์สี่ข้างนอกนี่ออกอ่ะแล้วไปเซตไซส์หนึ่งก่อนไซส์หนึ่งเซตตรงนี้ด้วยไหมเอ้ยตรงยังไงแล้วนะเอาทั้งหมดยกเว้นท่อนกลางโอเคค่ะเอาด้านหลังออกเฮ้ยด้านหลังด้านหลังด้วยเหรออันนี้ออกไปดิสทริบิวชั่นเอาด้านหน้าเอาไว้ด้านหลังอันนี้ใช่ไหมใช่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 แล้วก็กดบีแตงกุลแล้วก็ใช้นออันนี้ใช้ไฟล์น่าจะอีกตราไฟล์ไฟล์แล้วก็กดสวีแตงกุลอีกรอบนึงไม่ใช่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 อันไหนนะอ๋อจะเดี๋ยวทำแบบเดิมอ๋อทำแบบเดิมไซส์สองเลือกแต่อันนี้ใช่ไหมไซส์แล้วก็เลือกเฉพาะตรงกลางใช่อันหนึ่งกดออกให้หมดไปจะลบจากด้านในเลยก็ได้อันนี้6อ่ะ6อ่ะแล้วก็อันนี้เป็นหยาบใช่ไหมค่ะอ๋อแล้วก็กดอันนี้distribution ดู distribution ได้ไหมไม่อันนี้เราอ๋ออันนี้เป็น normal เหรอน่าจะเป็นหยาบไซส์2ไซส์2เปลี่ยน normal เป็นหยาบอันนี้เหรอคะอยู่ไหนว่าเมาส์อยู่ไหนเนี่ยมองไม่เห็นเลยเนี่ยตรงเราคลิกไซส์2นะแล้วก็ไปทางขวาเลย calculate for เนี่ยน่ามันค้างไปแล้วน่าจะค้างครับมันน่าจะค้างค่ะอาจารย์เก็บแป๊บนึงนะคะเปลี่ยนเหมือนไซส์1มั้ยคะอ๋อนี่ไงโอ๊ยไม่ๆๆเป็นหยาบอันนี้เป็นละเอียดนะเนี่ยที่เรานั่นแหละหยาบก็คือ cost ลาก normal ลงมา1อันได้มั้ยคะได้นะอันนี้เป็นคอร์สละโอเคแล้วก็กดอันนี้หรือเปล่า View Select ก็อยากขึ้นมาละเห็นเปลี่ยนละทีนี้ตรงแมปน่าจะมีอะไรสักอย่างผิดอยู่เริ่มต้นแมปRemaining เปลี่ยนเป็นโดเมนไหมอ่ะได้remaining ถูกแล้วมันที่จริงมันจะเหลืออันเดียวคือเหลืออันด้านหลังแต่ตอนนี้มันเหมือนกับอันที่อยู่อันที่3อ่ะเอ้ยอันที่สี่เหลี่ยมอยู่เหมือนมันยังไม่ได้เลือกอ่ะอันที่สี่เหลี่ยมอยู่อ๋อในไซส์1ใช่มั้ยเราต้องเลือกมันน่าจะต้องในฟีแทงก็ได้ได้มั้ยฟีแทงก็ได้อ๋อหรอโอเคมั
เลื่อนมันต้องเดี๋ยวนะถ้าเกิดจะเอาไอ้มันต้องบอกอะก็กดซูมกดซูมซ้ำอีกรอบหนึ่งอะไรประมาณเลือกอันนี้ใช่ไหมใช่แล้วก็อันนี้อีกทีโอเคแล้วก็อันนี้แล้วไหมแบบนี้ตรงไซส์หนึ่งอ่ะดูหน่อยได้ไหมโอเคโอเคก็แมปก็น่าจะได้แล้วลองสร้างดูวิวดูวิว select หายเลยแล้วก็บาร์เรียที่ด้านล่างอ่ะด้านล่างก็ลองสร้างบิวออดูกันว่ามันขึ้นเหมือนยังอันไหนนะไม่บิวออที่อยู่ข้างบิวเซเลกเต็ดอ่ะไม่อันนั้นก็ได้จะรันจากตรงนั้นก็ได้ไม่ใช่ลบออกลบทั้งสองอันเลยใช่ไหมคะไม่ใช่ลบอันล่าสุดกดคอนโทรลเซตอ่ะคอนโทรลเซตก็ได้ไม่โนกดคอนโทรลเซตกลับไปก่อนคอนโทรลเซตอันนี้ก็อ๋อโอเคนั่นเมนูบิวอ่ะอันบนนู้นอ่ะที่เราบิวเมื่อกี้เนี่ยบิวอันบิวออลเลยบิวออลบิวออลก็คือทำทั้งหมดที่อยู่ในเมสหนึ่งอ่ะก็คือสร้างทั้งหมดเลยแต่ถ้าบิวเซเลคเตอร์คือสร้างจนถึงบรรทัดที่เราไฮไลท์อยู่โอเคงั้นก็บิวออลลองสตาร์ดี้ดูสตาร์ดี้คอมพิวอ่ะคอมพิวไหมโอเคถ้ามันต้องคูลี่กับเปอร์ด้วยเราตรงโซโลตรงไทม์ดิเพนเดนต์นะไทม์ไทม์ดิเพนเดนต์ด้านบนอันบนเมื่อกี้ที่ชิกอะมันน่าจะเขียนผิดวิธีการเขียนเวลาไทม์ดิฟสเต็ป1ไทม์ดิเพนเดนต์ไม่ตรงด้านล่างสตาร์ดี้อะไปเมนูสีใหม่โมเดลสีใหม่โมเดลเบเดอร์นั่นแหละดิเรนอ่ะมันน่าจะเขียนผิดอยู่ศูนย์จนมันต้องเป็นศูนย์อ๋อคอมม่าศูนย์ศูนย์ศูนย์คอมม่าแล้วก็ 0.02 ใช่ไหมใช่ศูนย์คอมม่า 0.02 โอเคคอมพิวเลยไหมหรือว่าดูตัวอื่นก่อนคอมพิวเลยดูเลยจะได้ดูเออร์เลยเออร์เรอร์จริงด้วยอันนี้ฟันที่เรียก property view with property ค่า view ตรง material แล้วก็น่าจะไม่รู้อันไหนอ่ะน่าจะ1ไม่ก็2เมื่อกี้แบบน่าจะ2นั่นน่ะมันไม่มีมันไม่ได้ติ๊กอยู่ไม่ตรงรูปภาพอ่ะโดเมนอ่ะนี่ใช่ไหมใช่จะได้แล้วพิวโหลดคอมพิวไหมพิวโหลดตรงที่จริงอ่ะไม่รู้เกี่ยวหรือเปล่านะแต่ว่ากดตรงจะกด study หรือว่าตรง study หรือจะกดตรง fully copy ก็ได้แต่ว่ากดคอมพิวเตอร์นี่เรียกว่าเหมือนผ่านไหมเนี่ยได้แหละนะอย่างนี้นะครับแล้วก็ไปกินข้าวรอยาวๆไปขอบคุณค่ะเสร็จเนาะคนอื่นก็เดี๋ยว
จะมีแม่เมย์นะครับที่จะเป็นติวเตอร์สอนต่อในทีมที่เหลือนะครับกลับดูวิดีโอนี้เนาะถ้าอย่างนั้นจริงถ้ารันไปเรื่อยๆถ้าเกิดมันเออร์เรอร์อะไรเงี้ยมันมีโอกาสตอนมันสั่นเยอะๆปุ๊บมันเริ่มเออร์เรอร์อ๋ออันนั้นไม่แน่ใจว่าเป็นเพราะอะไรแต่ว่าตอนนี้ผมแก้ก็คือผมไปเพิ่มเมสให้เมสมันละเอียดขึ้นใช่ไหมใช่แล้วก็ใช่ครับแล้วก็บางทีผมก็ไปเปิดไปเปลี่ยนตรง iteration อ่ะiteration ตรงไหนเดี๋ยวอ่ะมาแชร์ของฝั่งจริงดิถ้าเกิดแก้ถ้าแก้มี error จะแก้ไหนงั้นจะมีหยุดแชร์ของตัวเองเดี๋ยวให้จริงโชว์ดูว่าเวลาไปแก้ตรงไหนถ้าเกิดมัน error หลังนี้มันเป็นเรียกว่ามันเป็นความเชื่อเป็นความเชื่อไม่มันคือมันแก้แล้วมันหายคือเมชละเอียดขึ้นเพราะไม่รู้ว่าทำไมมันไม่อาจจะไม่ตรงนั้นของมันอ่ะอันนี้ผมเปิดอีกอันหนึ่งเพราะอันตะกี้ผมรันดูก่อนว่าเผื่อมันเออร์เลยตรงสองวิอะไรนี้อ๋อก็คือตรงเนี้ยมันจะแก้ได้เหมือนเมื่อก่อนอ่ะเราใช้25แล้วเราก็เปลี่ยนเป็น50แล้วเราก็เปลี่ยนเป็น40แล้วสรุปเราใช้อะไรดีอ่ะเมื่อกี้ใช้40ใช่ป่ะถ้าเกิดจากที่เคยเห็นก็คือเขาใช้25กันแล้วผมเปลี่ยนไป50 50มันก็เคยรันได้แล้วอยู่ดีมันก็รันไม่ได้ทั้งที่ผมไม่ได้เปลี่ยนอะไรเลยนะครับแล้วผมได้เปลี่ยนเป็น40แล้วมันก็รันเนาะอันนี้คือจุดหนึ่งครับแล้วก็เมสถ้ามันมีเมสตรงนี้มันสามารถเปลี่ยนจากให้มัน normal เป็นนิดนึงเป็นสเต็ปจากตอนแรกมันเป็น normal มันก็จะดูอันนี้มันเป็น predefined น่าจะเห็นมันโดนกำหนดโดนตัวอื่นทำนั่นแหละก็คือเทคนิคก็คือลองเปลี่ยน mesh ให้มันละเอียดขึ้นกับลองเปลี่ยนตรงข้อ couple iteration เมื่อกี้นี้ถ้าเหมือนไซส์หนึ่งตรงนี้มันจะเห็นถ้าเกิดเราเปลี่ยนเป็น finer ถ้าเกี่ยวเป็น file แล้วก็นี่ finer นะนี่ file เห็นว่าจำนวนelement มันจะเยอะขึ้น element ก็คือรูปสี่เหลี่ยมสามเหลี่ยมเล็กๆที่อยู่ด้านในยิ่งไอ้รูปสี่เหลี่ยมสามเหลี่ยมเล็กๆด้านในเยอะมันก็จะยิ่งใช้เวลาเยอะใช้เวลาเยอะละเอียดขึ้นรันนานขึ้นมันก็จะมีเตือนว่า triangular มันมีอันอื่นมาทับแล้วนะแบบว่าเรียกว่ามันมีอันที่ละเอียดกว่าอยู่ด้านบนเลยเนี่ยเราฟรีเรนโกล่ามันไม่ละเอียดเลยเนี่ยอะไรประมาณนั้นมันก็จะมีเตือนเนี่ยก็ลองแก้ดูอันที่ไม่ควรจะเลือกอ่ะเช่นแบบเอ็กซ์ตรีมรีฟายนี้ไม่น่าจะได้ใช้แน่ๆอย่าใช้เลย เอาไว้งานละเอียดมากกว่านี้ค่อยใช้นี่พอได้รันพอถ้าเที่ยวของเขาอ่ะดูพอใจแค่นี้อ๋อเขาหยาบๆแล้วก็คือเขาไม่ได้ไอ้นี่ไงเขาแบบไม่ได้เอาพอยต์โหลดไปแปะหรือเปล่าอันเนี้ยเขาไม่ได้ต้องการอ่านกราฟพอยต์โหลดหรือเปล่ามีไหมของเขาเนี่ยอาจจะใช่ครับเออของเราบังเอิญว่าเราเอาพอยต์โหลดแดงๆของเราเมื่อกี้อ่ะเราจะอ่านค่าตรงนั้นไงเราก็เลยต้องเอาละเอียดให้มันสะบัดขึ้นสะบัดลงไม่งั้นกราฟแล้วก็จะแบบหยาบๆอ่ะอันนี้ก็ใช้ได้เนี่ยอยากใช้ได้สุดเออก็ได้นะมาเรื่องตีความกราฟอะไรพวกนี้ข้อมูลอ๋อไอ้ตีกราฟเนี่ยต้องมาทำใหม่เพราะว่าของอันเก่าอันนี้เราสร้างเบสมาจากอันแรกถูกไหมอันแรกมันจะเลือกอะไรไม่รู้อยู่เพราะตอนนี้ตัวแปรเรามันเพิ่มขึ้นมันก็อาจจะเลือกสูงให้เราเหมือนเนี้ยเมื่อกี้ก็ไปดูมันไม่รู้เลือกตัวแปรอะไรให้เราอยู่มันสูงอยู่ที่มันพอกับมันเนี้ยที่มันจะเลือก x จาก 3-5 แล้วก็ต้องเลือกถามจาก 3-5 อยู่แล้วก็เลือกแกน y จากอะไรถึงเท่าไหร่อยู่แล้วก็ต้องไปเปลี่ยนเพื่อเจอกราฟของเราบางทีมันไม่ตรงกันตอนแรกมันอาจจะรันอยู่แล้วตอนหลังเนี่ยมันจะเพิ่มทีละ 0.5
ศูนย์จุดศูนย์สามมีศูนย์สามต้องรันไปกว่าครบห้าวิอ่ะไอหลอดข้างล่างนี่มันหลอกแล้วไหมนี่มันเหมือนจะครึ่งหลอดแล้วเนี่ยมันครึ่งหลอดเพราะว่ามันไปได้ 1.8 วิจาก5วิครับอ๋อก็คือ 2.5 คือครึ่งนึงใช่มั้ยแต่ว่าเอาจริงแล้วมันจะรันช้าลงเรื่อยๆเออมันไม่ได้เป็นลิเนียร์ว่างั้นเถอะครับมันก็ประมาณนี้เนาะถ้าเกิดข้อเสร็จนะเกิดประมาณนี้ติดครึ่งถ้าเกิดติดนะเหมือนสมมติว่าคนอื่นยังที่ยังรันอยู่อะไรเงี้ยนะแล้วก็ถ้าติดอะไรก็เดี๋ยวเปลี่ยนแก้สองอันนั้นแต่ถ้าไม่ได้จริงก็ค่อยแชร์หน้าจอมาถามจริงกับบอสแล้วกันได้ไหมจริงกับบอสต้องจังหวะที่ว่างด้วยนะไอ้พวกเราสร้างแอคอะไรนะห้องมีทกับห้องมีทอะสร้างได้ไหมแอคเคาท์พวกเราที่เป็น Gmail มหาลัยอะสร้างได้ไม่ได้มันใช้ฟรีใช้มีฟรีของ Gmail มหาลัยก็จะได้แบบได้แชร์หน้าจอดูเลยอ๋อมันตรงนี้เพราะว่าบางทีพอคุยอ่ะมันไม่เห็นภาพแก้ไม่ถูกส่วนใหญ่ถ้าเกิดเห็นเหมือนจริงแล้วจะไม่ค่อยเออร์เลอร์แล้วครับถ้าเกิดมันเริ่มสั่นแล้วมันข้างหลังแล้วตรงเนี้ยถ้าเกิดมันเป็นดิสทริบิวชันอาจจะเห็นแบบด้านหลังนี้มากกว่าตอนนี้มันเลยเนี่ยเบลอๆไงไม่รู้มันเป็นแต่มันเมื่อกี้เราเลือกอะไรละเอียดป่ะเลือกเอ๊ะนอร์มอลมันอาจจะเป็นบอทไทคูล่าด้วยไม่แน่ใจไหมว่าเกี่ยวหรือเปล่าหรือไม่ก็อยู่ที่ความละเอียดอันนี้จริงๆการคูล่ามันละเอียดมันละเอียดขึ้นนะถ้าใช้แต่คูล่าครับแต่มันจะไม่คือใช้เมสคนละอย่างกันมันก็ต่างกันคือจอผมมามองไม่ออกนะแต่จอของที่จริงๆอยู่นะจะมองออกผมมองไม่ค่อยต่างเท่าไหร่อันนี้ดูบางๆใช่ไหมดูใช่ครับดูไม่ชัดอันหลังดูเข้มๆชัดแต่ความรู้สึกผมจริงในเมสที่เราเซตเนี่ยไอ้นี่มันควรจะชัดกว่าใช่ป่ะอ๋อไม่ใช่เพราะเราเซตให้เป็น normal เป็นหยาบเป็นคอสมันอยู่ที่ลักษณะของตัวแปรด้วยครับว่าเราศึกษาไปเม็ดแต่ละมันคือมันแตกต่างกันไม่เป็นไรหรอกไอ้ตรงเนี้ยคือภาพโอเคจริงๆถ้าเกิดว่าเราต้องการภาพสวยๆอ่ะเราก็ทำทั้งอันเลยแบบไม่ต้องมาแบ่งครึ่งตรงเนี้ยแต่อันนี้ผมแบบตั้งใจให้ลดตรงเนี้ยทิ้งไปก็เราไม่ได้อยากจะดูผลอะไรตรงนี้เท่าไหร่อะไรเงี้ยแต่ในแง่ก็นี่ก็ลืมไปว่าในแง่ที่เราจะเอาภาพมาโชว์อ่ะมันอาจจะต้องให้มันสวยอาจจะต้องยอมรันนานขึ้นโอเคแหละนะผมว่าได้ผมถามก่อนณที่นี้ณที่นี้หนึ่งค่ะอาจารย์เป็นไงอ่ะทันไหมไม่ทันไม่ทันแต่ว่าจะต้องเดี๋ยวไปถามเมที่นี่ค่ะก็ตอนนี้เครื่องเวทีนี่รันไปแล้วเราก็ไปกลุ่มมีทอ่ะนะเราก็สร้างมีทมาก็ได้แล้วก็แชร์ไปถามเวทีนี้ว่าอะไรยังไงเวทีนี้พร้อมที่จะบอกคนอื่นต่อไหมน่าจะพร้อมค่ะอาจารย์เดี๋ยวก็ไปดูวิดีโอนี้ย้อนหลังเนาะอยู่ที่เดิมนะจำได้ไหมอยู่ที่เดิมตรงไหนเราต้องไปที่ไหนกลุ่มไลน์ของเรากลุ่มนั้นน่ะแล้วผมเหมือนจะแปะไว้แล้วแล้วก็ไปดูวันที่ที่เป็นวันนี้มันจะมีของวันอื่นผสมอยู่ก็ไปดูมีใครจะถามอะไรเพิ่มเติมอย่างอื่นไหมถ้างั้นเพราะว่าตอนนี้รันได้ละหลังจากนี้ทำงานอะไรต่อนะครับโอเคของบอสใช่ไหมของบอสจริงบอสก็จริง2คนเนี่ยก็จะขยับไปงานถัดไปเลยก็คืออันนี้ modify ของตัวเองเสร็จละแต่เรื่องไปเขียนรายงานอะไรก็นั่นอีกต่างหากเนาะงานถัดไปก็คือไปเลือกสิ่งที่เราสนใจที่เราจะชอบอ่ะแล้วก็เล็งด้วยนะว่าเดี๋ยวมันต้องมี modify ในอนาคตข้างหน้าด้วยส่วนของเพื่อนๆคนอื่นเนี่ยเขาทำอันนี้ยังไม่เสร็จแต่ว่าเขาไปขยับไปหน้าก่อนหน้านี้แหละผมก็เลยมอบหมายงานล่วงหน้าไปก่อนเดี๋ยวเขาก็ต้องย้อนกลับมาทำอันนี้
พื่อจะได้แบบมีไอเดียว่าเออเดี๋ยวฉันฝึก modify แล้วเดี๋ยวพอเจองานที่ฉันสนใจเองเนี่ยมันต้อง modify ได้เพราะว่าตอนนี้มันยังคุยกันได้ถามกันได้นะแต่พองานตัวเองตอนหน้ามัน modify เองอ่ะมันจะต้องเหมือนใช้ทักษะจากรอบเนี้ยไปสู่รอบถัดไปบอสเรียงอะไรไว้อ่ะกำลังนะกำลังเรียงไว้อาจจะเป็นพวกทรานซิสเตอร์อะไรประมาณนั้นครับไม่ใช่ไปเอาจากแล็บนู้นมาโชว์นะไม่ครับไม่ผมรู้นะ ผมรู้นะ ครับ ก็เป็นอีกแบบหนึ่งก็มาโชว์คนอื่นก็ไปเลือกมาใหม่นะครับยังมีเวลาเลือกครับเลือกอะไรที่คิดว่าเข้าใจสำหรับตัวเองแล้วก็ง่ายสำหรับตัวเองไว้ก่อนนะบางทีไปเลือกอันที่มันซับซ้อนทำยากมันก็จะยากไปนะครับเอาที่เพราะว่าเป้าหมายอ่ะของเรื่องที่ทำเรื่องนี้เนี่ยก็คือผมอยากจะให้ทุกคนเนี่ยโอเคทำตามได้เรียนรู้ได้ทำบ่อยๆนะครับแล้วก็ได้ modify อะไรบางอย่างของตัวเองออกมาได้ด้วยตัวเองในงานที่ตัวเองสนใจเนี่ยนะคือเป้าหมายอ่ะคือถ้าเราทำได้อย่างนี้แล้วก็คิดว่าเราไปต่อยอดทำในงานต่อๆไปของเราได้นะครับคือใช้เป็นคลิกเป็นนู่นนี่นะเป็นพอได้นะคือมันไม่ถึงกับยังเก่งหรอกเพราะถ้าเราเก่งอ่ะมันต้องใช้ประจำใช้ทุกวันใช้อะไรเงี้ยเราจะรู้อ๋อคลิกอันนี้มันต้องยังไงเงี้ยเพราะว่าอย่างจริงกับบอสอาจจะใช้มาก่อนของเพื่อนๆคนอื่นนะเพราะไปอยู่ที่หลักฝั่งตัวฝั่งรู้มาแล้วก็ชำนาญกว่าหน่อยคนอื่นก็ต้องฝึกทำตามเรื่อยๆอย่างเงี้ยแหละครับทำบ่อยๆก็จะรู้เทคนิคเองโอเคนะงั้นก็คงไม่ต้องลากถึง5โมงหรอก5โมงอาจารย์คะว่าไงเลยแล้วอันนี้หนูต้องเอาไปนำเสนอเป็นวันไหนอะคะอาจารย์คำว่าอันนี้คือไองานที่ว่า9คนใช่ค่ะอาจารย์เดี๋ยวงาน modify ก็คืออันนี้นะแบบที่จริงๆที่บอสนำเสนอเนี่ยก็เป็นอีกแบบหนึ่งก็คือวันไหนใช่ไหมผมว่าอาจจะต้องนัดทีมเราต่างหากกับอาจารย์อ่ะเดี๋ยวนัดว่าวันไหนมาคุยหรือว่าจริงบอสอยากจะเข้าไปด้วยครับได้หมดครับได้หมดเอ้ยไม่ต้องก็ได้นะเพราะว่าอะไรดีเผื่อเราผมเข้าใจอ่ะแต่ละคนจะมีงานอยู่อย่างอื่นเยอะอะไรเงี้ยเดี๋ยวผมไปตรวจงานในทีมที่เหลือก็ได้หรือแต่ก็แล้วแต่อ่ะผมจะบอกว่าอะไรวันไหนแล้วกันแล้วก็นัดเข้ามาถ้าเกิดสะดวกเข้ามาก็มาได้คือผมพูดให้เปิดเป็นช้อยเปิดไว้แล้วกันว่าไม่ได้บังคับจริงกับบอสแต่ว่าถ้ามาก็ดีเพราะว่าเผื่อแบบแนะนำเพื่อนอะไรเงี้ยแต่ว่าถ้าเพื่อนทำออกแล้วมันก็จะไม่มีปัญหาหรอกเช่นอย่างอันเนี้ยรันออกมาแล้วเนี้ยที่โชว์อยู่หน้าจอนี่หน้าจอใครหน้าจอจริงจริงใช่ไหมโอเคพอรันออกมาแล้วก็ไม่มีอะไรหรอกใช่ไหมมันยากตรงที่คอนฟิกไปคอนฟิกมาเมื่อกี้แล้วก็ติดเออร์ซึ่งสองคนนี้ไปเรียนรู้มาแล้วว่าเออร์อะไรแก้ไขยังไงละมันจะมีตอนหลังก็คือต้องลองเล่นดูว่าจะพอดกราฟต้องเลือกอะไรยังไงก็ไปดูจากตามของเขามาเลยว่าเขาเลือกอะไรที่มันน่าจะต้องใส่ในช่องนี้นะต้องเลือกอะไรก็แน่ดูตามเขาได้ดูตามมันเด็กได้ไปโมดิฟายมาจากออริจินอลอนุมาตอนทำกราฟก็มีตรงนั้นเพิ่มเติมไปนิดหน่อยนั่นแหละก็เอามานำเสนอดูว่าเป็นยังไงดูเทียบคู่กันอย่างเมื่อกี้ของจริงๆใส่ตรงกลางด้วยใช่ไหมอันเนี้ยใช่ไหมใช่สิใช่ครับก็มาเทียบกันเนี่ยผมคิดว่ามันไม่ได้จะสั่นถ้ามันสมมาตรพอวงกลมแล้วมันสมมาตรทางบนทางล่างนี่อาจารย์เห็นอยู่ตรงแนวเลยมันอันเหมือนยังนิดหนึ่งผมกับคิดว่าเออมันก็น่าจะสั่นบ้างนะแต่ไม่สั่นเลยนะดูนิ่งเลยไม่เป็นไรก็นั่นอีกแบบนั่นคนอื่นก็ modify อะไรเพิ่มเติมบางอย่างนะครับก็ตอนเนี้ยแทบจะครบทุกอย่างแล้วนะครับสร้างเจ้ามือที่โดเมนหลักอันใหญ่นะทรงกระบอกอะไรเงี้ยเป็นทรงอื่นอะไรเงี้ยก็หน้ากว้างหลังกว้างอะไรก็ได้แล้วแต่นะครับ modify ขยับไปซ้ายไปขวาขึ้นบนล่างหมดแล้ว point source ที่อยู่บนคานนั้นก็เรียบร้อยแล้วอาจจะมีเหลือเรื่องแค่เปลี่ยนอ๋อจะบอกว่าเปลี่ยน density เปลี่ยน viscosity อะไรพวกนั้นก็เปลี่ยนแล้วด้วยหมดมั้งเนี่ยคือรันอันเนี้ยคือนี่ modify หลายอย่างไปในเรื่องเดียวกันเยอะเลย
ไม่รู้ว่าขาดอะไรบ้างนะนึกไม่ออกจำไม่ได้ละหลายอันนะครับก็คือเราได้ลอง modify หลายๆอย่างเป็นพร้อมกันโอเคแหละเหลือเรื่องทำกราฟนะครับใครติดยังไงก็อาจจะลองแชทถามหลังบ้านดูนะครับหรือขอแชร์หน้าจอให้ช่วยดูว่าเลือกอะไรยังไงแต่ลองเล่นดูก่อนมีเพิ่มเติมไหมณัฐินีไม่ค่ะอาจารย์วิชุตาวิชุตาไม่อยู่หนูอยู่หนูลืมเปิดไมค์ไม่มีค่ะกุสุมานค่ะไม่มีค่ะไม่มีนะวาภาโสหาไม่มีค่ะไม่มีค่ะผมยังไม่เรียกใครแล้ววันเนี้ยสุพงษ์นวลจันทร์ไม่มีค่ะอาจารย์สรุปผมยังไม่เรียกใครผมจำไม่ได้หมดแล้วล่ะอ่ะโอเคถ้างั้นนะแยกย้ายนะครับกันวันนี้นะก็โอเคงานของจริงๆกับบอสมาก็ทำโอเคดีมากนะครับไปแก้ปัญหาอะไรต่างๆมาได้แล้วก็มานำเสนอสอนเพื่อนได้ด้วยนะครับให้เพื่อนๆได้ทำตามได้นะครับก็ดีมีประโยชน์ดีนะครับที่เหลือก็จะมีรายงานอะไรบางอย่างของเราที่เขียนมาเพิ่มแล้วกันเนาะไปเลือกงานตัวเองมาที่สบายใจเจอกันวันพุธใช่ไหมใช่ไหมเนี่ยใช่มันโอเคทันไหมพุธหน้าใช่ไหมทันไหมพุธหน้า20มีไปผมไปฟังอะไรอย่างเหมือน endnote ใช่ไหมใช่ครับ endnote เนี่ยอันนี้ถูกบังคับหรือว่าใครแนะนำไปเนี่ยเป็นแนะนำแบบบังคับครับรายวิชาสัมมนาครับเป็นสัมมนาวิชา research training ครับอาจารย์พิมพ์อ๋อจริงๆอ่ะเรามันก็โอเคแหละไม่เป็นไรปกติถ้าผมแนะนำใช้ Endnote ผมก็แนะนำใช้เว็บออนไลน์ไปเลยดีกว่าแบบแก้ biography หรือว่าบางทีเราเขียนเปเปอร์ด้วยอะไรนะเอาลืมชื่อ LaTeX อ่ะมันก็จะเป็นอีกแบบหนึ่งอะไรเงี้ยแต่ก็โอเคไปเรียนรู้แปลว่าอังคารหน้าไม่ใช่มันพุธหน้าเนี่ยก็ไม่อยู่งั้นก็เลื่อนเป็นวันเสาร์ไหมทั้งแก๊งเลยถ้าใครคัดค้านกด1ครับมีคนกด1มาเต็มเลยเนี่ยเมธินีจันนิภาชุติมาณัฐินีวิชุตาแล้วเราเนี่ยกด1เป็นแถวเลย1เก่านะไม่ใช่1ใหม่อ่ะโอเคงั้นก็ถือว่าวันพุธหน้าไม่มีแล้วกันนะแล้วก็ขยับมาดูกันนัดเป็นวันเสาร์แล้วกันนะอาจารย์ครับอันนี้มันคืองาน2อาทิตย์หรือเปล่าที่เพิ่งพรีเซนต์ไปเหรอใช่ครับตอนแรกจะอาจารย์จะให้แก้แค่2คอนดิชันแล้ว3คอนดิชันมานำเสนอเป็นภาษาอังกฤษซึ่งเป็นงานของที่อีกอาทิตย์นึงครับที่จริงอาทิตย์นี้ต้องเป็นงาน2คอนดิชันภาษาไทยครับแต่กลายเป็น3คอนดิชันภาษาอังกฤษแล้วคือเรียนเร็วไปว่างั้นเถอะอ้าวเหรอไม่รู้ตัวใช่ก็อาจารย์เปลี่ยนเป็นหนูคิดว่าอาทิตย์หน้าคือที่หนูคิดก็คืออาทิตย์หน้าก็คือไม่มีเรียนเลยเพราะว่าอาจารย์ให้เลือกเป็นจาก2มาเป็น3แล้วก็พรีเซนต์เป็นอิงแล้วนั่นแหละค่ะนั่นแหละค่ะแล้วก็ที่พวกหนูยังไม่ได้ทำก็อาจารย์จะว่าแต่อาจารย์จะเอายังไงอะคะก็แปลว่าอาทิตย์หน้าไม่มีก็ทำงานยาวต่อไปใช่ไหมล่ะตอนแรกหนูเข้าใจแบบนั้นค่ะอาจารย์แล้วจะเอาอย่างนั้นไหมล่ะก็อาจจะซ่อมมาทิศหน้าคือจำเออก็ทิศหน้าใครที่มานั่นเพิ่มก็เพราะว่าวันนี้ไม่ได้นำก็นัดเป็นอาทิตย์หน้าสำหรับบอสกับจริงก็ถือว่าควบเวลาไปแล้วใช่ไหมฟังดูงงๆอยู่นะครับมันแน่นก็ถือว่าบอสกับจริงก็ทำงานล่วงหน้ามาแล้วก็ไปเอโนดอะไรของตัวเองอะไรตรงนู้นเลยเอ๊ะแล้วคนอื่นต้องไปเอโนดไหมอยากรู้มีแค่ผมจริงๆก็กุ๊กไก่ที่ลงเรียนในเซตจริงอ๋อโอเคงั้นก็3คนเนี้ยก็ไปเอโนดนะคนที่เหลือก็มาเจออาจารย์ปกติสิครับถ้าอย่างนั้นวันพุธใช่ไหมคะพุธสะดวกไหมหรือว่าจะเสาร์คืออาจารย์จะให้นำเสนออันนี้แบบใช่ไหมคะแบบที่จริงๆกับบอสมานำเสนอวันเนี้ย
ได้ค่ะอาจารย์ขอเป็นวันถามเพื่อนอ่ะค่อยแจ้งมาก็ได้ไปค่อยคุยกันเอ้ยนี่ของจริงๆเออร์เรอร์ใช่ไหมเนี่ยยินดีด้วยเหมือนต้องแก้อะไรบางอย่างเออร์เรอร์เลยเห็นเลยจะได้รู้เลยว่าอะไรสักอย่างนึงเออร์เรอร์ทันใจมากครับแก้อะไรไปเนี่ยเห็นมันสะบัดอยู่นั่นน่ะใช่ไหมนิดทำไมมันพอเริ่มสะบัดเยอะแล้วมันจะเออร์เรอร์แต่ว่าตอนนี้ผมรู้สึกตรงที่ว่าทำไมมันไม่โชว์เหมือนที่ผมเคยโมดิฟายเยอะเกินมันน่าจะ interpolate แล้วมันกลายเป็นไม่ขึ้นอะไรเลย ค่าสีนี้คือค่าอะไรนะมันจะมีความเร็วกับลูกศรนะความเร็วมันก็ต้องขึ้นดิเมื่อกี้ตอนที่เราดูตอนบนคอมพิวก็เห็นอยู่นะใช่ครับนี่ไม่มีอะไรที่รันมา7.7.8ไม่ขึ้นเลยเพราะว่าเออร์เรอร์มาจะได้ดูเลยว่าเออมาแล้วจะได้แก้ดูเลยว่าจะลองเล่นแก้เออร์เรอร์แก้ยังไงเนี่ย so did not cover it ตอนนั้นหรือไม่ปัญหาอย่างหนึ่งก็เป็นเพราะว่าอันนี้นะตรงที่ผมดันบอกว่าให้กำหนดแบบเป็น font size อันเนี้ยไอโดเมนอะไรตรงนั้นเนี้ยท่อนกลางเนี้ยมาขวางทางเนี้ยอาจจะเป็นปัญหาหนึ่งแต่จริงๆก็ไม่ควรจะของจริงเริ่มสั่นตอนกีวีนะเนี่ย 0.9 0.9 อันหน้าโค้งเมื่อกี้เนี่ยอันนี้เริ่มตอนประมาณ2ดูหลังรอบไม่แน่ใจว่าเริ่มสั่นกันชีวิตอันหลังเหรออ๋ออันหลังเหรออันหลังจับตาดูดีๆเนี่ย 1.7 อ่ะตามผมดูไปเมื่อกี้ 1.7 เพิ่มเป็น 0.3 ไม่ใช่ตรงนะเพิ่มเวลาตรงนั้นเป็น 0.3 ให้แบบสโลว์ดีนะจะได้ดูทันว่างั้นทำไมตอนนี้รันมา 1.6 แล้วแต่ว่าเรายังไม่สั่นเลย 1 2ละอ่ะ3 4 5 6ขยับตรง6อ่ะ6กว่าๆน่ะ 1.6 กว่าตอนนี้ผมแก้ผมก็มาเปลี่ยนตรงเนี่ยเออร์เรอร์อยู่ในเนี้ยผมว่าก็เป็นไปได้แหละว่าวิธีการที่เราพยายามจะทำอย่างนี้มันอาจจะเออร์เรอร์ใ
ตะกี้ผม enable site ครับผมจะ increase มันอ๋อมันก็เลยขึ้นเตือนเฉยๆ enable มามันก็เลยสอนตอนผมทำมันก็ใกล้ๆอย่างนี้ลองคิวต้องใช้เลขมหัศจรรย์สักหน่อย50มันคือยังไงทำไมมัน25 50 40มันคือคำอธิบายว่ามันจะใช้นิวตันอิเทเรชันจนถึงครั้งที่50จะใช้ไม่ได้เพราะจะใช้วิธีอื่นครับแบบใช้มันเป็นนิวมือเรคอร์ดอย่างเงี้ยเหรอใช่ครับจริงๆแล้วมันเป็นนิวมือเรคอร์ดหมดเลยตั้งแต่แรกแล้วแต่ว่าผมไม่แน่ใจว่ามันต่างกันยังไงนิวตันอิเทอเรชันครับตัวอันนี้ก็จะรันรอทิ้งไปก็ค่อยว่าอ่ะจนกว่าจะเจอเออร์เรอร์อีกรอบนะอันนี้ก็คือกลับมาแบบเออร์เรอร์แล้วก็รันใหม่รันใหม่จริงๆผมตอนผมทำก็เออร์เรอร์หลายครั้งแล้วก็รันไว้เลยไม่ได้รันแบบว่าสุ่มเปลี่ยนเลขครับหมายถึงว่าก็พอเปลี่ยนอีกรอบนึงแล้วก็ได้เลยพอเปลี่ยนเมสให้มันละเอียดขึ้นแล้วมันก็ได้เลยเพราะผมคิดว่ามันพอมันงอเยอะปุ๊บแล้วมันน่าจะส่งผลผมก็เลยคิดว่าลองเมสนี่เมื่อกี้นี้ล่าสุดไปเปลี่ยนอะไรมานะเนี่ยไปเพิ่มเมสให้ละเอียดขึ้นครับอ๋อโอเคไปปรับเมสที่ไซส์ข้างนอกหรือไซส์ข้างในเมื่อกี้นี้ผม enable ไซส์1ไซส์2ครับแล้วก็ปรับให้มันเป็นไฟเนอร์ทั้งคู่ครับโอเคก็คือด้านนอกไซส์1ไซส์2ด้านนอกปรับให้ละเอียดขึ้น enable เรียบร้อยคนอื่นถ้าได้ยินก็ฟังอยู่นะครับประมาณนี้นะเผื่อว่าถ้าอันนี้ออกถ้าออกจริงก็พิมพ์แชทบอกเพื่อนแล้วกันเอ้ยปะออกนะอันนี้มันถ้าเป็นอันนี้ผมใช้ไฟล์แต่ว่าผมไม่มีในผมไม่มีในฟรีไทม์คูล่าจะบอกว่าของผมจะ 1.7 แล้วแต่ว่ายังไม่ทันเลยแต่ว่าตอนนี้เรียกไซส์1ไซส์2ในฟรีไทม์คูล่าผมเรียกไซส์1เป็น Extremely Fine นะครับมันยังไม่ทันเลยตอนนี้มันก็แปลกไปนะยังไม่ทันเวลามันยังไม่ถึงเวลาหรือเปล่า 1.68 แล้วตอนนี้ไม่รอแล้วกันนะก็ไปพักผ่อนกินข้าวแล้วเครื่องมันรันไปยังไม่ต้องไปเฝ้าหน้าจอนะครับเปลี่ยนนั่งนี่นั่งก้นติดเก้าอี้กันมากี่ชั่วโมงแล้วเนี่ยบ่ายโมงห้าโมงอ่ะ4ชั่วโมงจริงจังครับระวังเป็นออฟฟิศซินโดรมกันขึ้นเปลี่ยนอายุบทนะอ่ะโอเคแล้วค่อยเจอกันของจริงกับบอสก็คือ2สัปดาห์เนาะจริงบอสแล้วก็กุ๊กไก่ด้วยนะในแง่วิชานี้นะส่วนของคนอื่นก็พูดหน้าเดี๋ยวมานำเสนอภาษาอังกฤษนะได้ผลอะไรยังไงมาดูกันอะไรเงี้ยนะครับไป modify กันโอเควันนี้เท่านี้นะครับครับผมครับสวัสดีครับสวัสดีค่ะสวัสดีค่ะครับอาจารย์คะเดี๋ยวกูไก่ผมเอ็กเซนอันนี้ไปก่อนแล้วเดี๋ยวขึ้นมาใหม่